بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު ކުރިން މި ގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 139 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް، ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި މިއަދު އަޅުމެންނާއެކު މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އައްޝައިޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. ދެބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ޝައިޚް ޢަބްދުއްސަލާމް އަޅުމެންނާއެކު މިއަދު ބައިވެރިވެވަޑައިގަތީ ދުވަސްކޮޅަކަށްފަހު އެއްތޯ؟ އާދެ. ރަނގަޅުވާނެ. އެހެން މުހިންމު ހާލެއްތޯ ހަމަ. އާދެ، ކިހާ ހާލެއްތޯ؟ މި ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑާ ޝައިޚް ސަލާމާ އެއްކޮށް އާދެފަހުރި ގިނަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ފޯރިގަދަ ޕްރޮގްރާމްތަކަށް ވެފަ އިނގޭތޯ. އާދެ. އަނެއްކާ މީހުންގެ ތެރޭގަ މާޝާﷲ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެ ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދައްކާ ޕްރޮގްރާމްތަކަށް ވެފަ މި އޮންނަނީ އިނގޭތޯ. ޝައިޚް، މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް ހަމަޖައްސާފަ އޮތީ ދެން ވަރަށް ހަމަ ކަރަންޓު އިޝޫއެއްގެ މައުޟޫޢެއް ދެން އެއީ ޣައްޒާގެ ހާލަތު އިނގޭތޯ. ޣައްޒާގެ ދެން ނުވަތަ ފަލަސްޠީނުގެ ހާލަތާ ގުޅޭ ގޮތުން ދެން ވާހަކަ ދައްކަން ވެއްޖާ ދެން ހަމަ ވަރަށް ވާހަކަ ދެއްކޭނެ އުއްމަތާ ގުޅިފައި ވާހަކައެއް މައުޟޫޢަކީ އެއްތޯ. އާދެ، އެންމެ ފަހުގެ ހަބަރުތައް ބަލާލާއިރު ހަމަ ވަރަށް ބޮޑެތި ގެއްލުންތައް ދެމުން، ތަންތަން އިމާރާތްތައް ވައްޓާ ރޯކޮށް، ވަރަށް ހާލަތު ދަށްކޮށް. ދެން ވަރަށް ގިނަ ވާހަކަތައް ހަމަ ދެއްކިދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެން މިއަދު ފޯކަސް ކޮށްލަން ބޭނުން ހަމަ ވަކި ނުކުތާތަކަށް އިނގޭތޯ. މި ޣައްޒާގެ ހާލަތާ ބެހޭގޮތުން އެންމެ ބޮޑަށް ވާހަކަ ދެކެވޭއިރުގަ އަޅުމެންގެ ތެރޭގަ ދެން އެންމެ ބޮޑަށް ވާހަކަ މި ދެކެވެނީ ސޯޝަލް މީޑިއާގަ ވެސް މި އިޒްރޭލް މީހުންގެ ޕާސްޕޯޓް ބޭން ނުކުރެވޭ މައްސަލަ ނުވަތަ ވާހަކައަކީ ކީއްވެގެންތޯ މި ލަސްވަނީ؟ މި މައްސަލައާ ގުޅޭގޮތުން އެންމެ ބޮޑަށް މި ވާހަކަ ދެކެވޭ އެއް ނުކުތާ މި އިނގޭތޯ ފަލަސްޠީނާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ. ދެން މި ނުކުތާ ޖެހިލާއިރުގަ ތަންކޮޅެއް ގާތްގަނޑަކަށް މީގެ މަސްތަކެއް ކުރިން އަޅުމެންނަށް އިވިގެން ދިޔައީ އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭން ކުރި އެކަހަލަ ގޮތަކަށް އަޑު އިވުނީ އިނގޭތޯ. ދެން އަޅުގަނޑުވެސް އެކަމަށް މަރުޙަބާ ކީ އިނގޭތޯ. ބޭން ކުރަން ނިންމައިފިއޭ ވާހަކައަކީ. ބޭން ކުރަން ނިންމައިފި އެއްތޯ. ދެން އަޅުގަނޑުވެސް ވާހަކަ އެކަމަށް މަރުޙަބާ ކީ. އަނެއްކާ ދުނިޔޭގެ ވަރަށް ގިނަ މިސާލަކަށް މިލިއަންސް އޮފް ޕީޕަލް ވާހަކަ ހަމަ ފޮލޯ ކޮށްފަ ހުރި ބައި ހަމަ ހެންޑްލްތަކުން ހަމަ ދިވެހިރާއްޖެ ސަރުކާރަށް މަރުޙަބާ ކިޔަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. އަޅުގަނޑު ދެކުނިން އަނެއް އަލް ޖަޒީރާގެ ޕޯސްޓެއްގަ ހަމަ އިންގްލިޝް ނިއުސްއެއްގަ ދިވެހިރާއްޖެ އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭން ކޮށްފި. އެފަދައިން ބޭން ކޮށްފި. އާދެ، އެގޮތަށް ވާހަކަ. ދެން އެ މަރުޙަބާ ކިޔަމުން. ދެން ވެސް ވާހަކަ ނުކުތާއަކީ ބޭންއެއް ނުއެއް ކުރޭ އަދި. އެއީ މީގަ މި އަޅުމެންނަށް ދެން މި އެރި އޮޅުމެއްކަމެއް ދެން އަޅުމެންނަށް ކަންނޭނގެ ވާހަކަ ކޮންމެއަކަސް ބޭންއެއް ނުއެއް ކުރޭ. ބޭން ކުރުމަށް މަތި އަދި ސޯތީ. މީގަ އަލި އަޅުމެން އަނެއް މީގެ މަސްތަކެއް ކުރިން ހަމަ މި ކަހަލަ މައުޟޫޢެއް މި 29 މިނެޓްގެ މި ފަހުގެ ސީރީޒްގަ ވެސް ހަމަ ނަގައިގެން އެ ވާހަކަ ދެއްކި އިނގޭތޯ. އެކަހަލަ ބައެއް މައުޟޫޢުތައް ތެރެއިން މީޑިއާގަ ބައެއް އެމީހަކު ބޭނުން އެއްޗެއް މި އާންމު ކުރަން ޝޭޚް ސަލާމް އިނގޭތޯ. އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ބުރިބުރިކޮށްފަ އެމީހަކު ހިތާވާ ތަންކޮޅެއް ނަގައިގެން. ބޭނުންވާ ތަންކޮޅެއް. ދެން ހަމަ އަޅުގަނޑުގެ ފޮޓޯ ހިމަނައިގެން ޕޯސްޓް ދެން ހުސް ޒަޔަނިސްޓުންނޭ. ވަރަށް މޮޅު ކަމެއް. މީގަ އެބައާދެ ހަމަ މި ކުރީގެ މަޖިލީހުން އެ ބޭން ނުކުރި ވާހަކަޔާ ގުޅުވާފަ، އަޅުގަނޑުމެންނަށް މައްސަލަ ނެތޭ މަޖިލީހުން އެކަން ނުކުރިޔަސް ވެސް އެ ވާހަކަ އިނގޭތޯ. އެހެންވީމަ، މިދެންނެވި ފަދައިން މި އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭނުން ކުރުމުގެ މައުޟޫޢެއް ނޫން. އަދި މީޑިއާގަ މީހުން މި ފަތުރަނީ. އެ މީހަކު ބޭނުން އެއްޗެއް އެ މީހަކު ތާއީދު ކުރާ ކޮޅަކަށް، އޭނަ އެ މީހަކު ބޭނުންވާ ކުލައެއް ޖައްސައިގެން. އެހެންވީމަ، އަޅުގަނޑު އަބަދުވެސް މި ޕްރޮގްރާމު މި ދަންނަވަނީ، ޝޭޚް ސަލާމް، އަޅުގަނޑު މި ޕްރޮގްރާމު ބޭނުމަކީ ވަކި ބަޔަކަށް އިނގިލި ދިއްކުރުމެއް ނޫން އިނގޭތޯ. މި މައުޟޫޢުތައް ނިއުޅާލާ އެއްކަލަ ހުކުރުދުވަހުގެ މި ގަޑީގަ ފެމިލީ އެއްކޮށް ތިބޭއިރުގަ އަސްލު ހަމަ ލޮޖިކަލީ ވިސްނާލުން އިނގޭތޯ. ހަގީގަތުގަ ކަންކަން ކުރިއަށް ދާ ގޮތް އަޅުމެން މަސައްކަތް މި ކުރަނީ މީހުންނަށް ބަޔާން ކޮށްދެވޭތޯ. ޝޭޚް އަބްދުއްސަލާމް ކީކޭތޯ މި މައުޟޫޢުގެ ދަށުން؟ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިނގޭތޯ ފަލަސްޠީނުގެ މައްސަލަ ނުވަތަ ޣައްޒާގެ މައްސަލަ މި ދުވަސްވަރުގަ ޚާއްޞަކޮށް ކޮންމެ ބަޔަކުވެސް އެބަޔަކު ކުރަން ބޭނުންވާ ކަމެއްގެ ނުވަތަ އެބަޔަކު ފިހަން ބޭނުންވާ ރޮއްޓަކަށް ބޭނުންކުރާ ތަވައެއްގެ ގޮތުން. އެހެންވީމާ، އެބަޔަކު ބޭނުންވާ ވާހަކައެއް ފަތުރަން އެންމެ ފަސޭހަ ގޮތަކީ، ޣައްޒާގެ ވާހަކަ ދެއްކުން. ކޮންމެ ގޮތެއްގަސް، ކޮންމެ މުސްލިމެއްގެ، ކޮންމެ މުއުމިނެއްގެ އެންމެ ހިމަ ނާރުގެ ލޭވެސް ކެކިގެން ދާނެ ނުވަތަ ހިނގައިގަންނާނެ ކަމެއް ފަލަސްޠީން ޣައްޒާގެ ވާހަކަޔަކީ. އަޅުގަނޑުމެންގެ މުޤައްދަސް ބިންތައް އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން. އެ ބޭނުން ކޮށްގެން މި ކުރަމުންދާ މަސައްކަތަކީ ސޯޝަލް މީޑިއާގަ ކޮންމެވެސް އެބަޔަކު ބޭނުން ވާހަކައެއް ދައްކަމުން މިދަނީ، އެބަޔަކު އެއްޗެހި ގޮވަން ބޭނުން ބަޔަކާ ދިމާޔަށް އެއްޗެހި ގޮވަން މި ބޭނުން ކުރަނީ މި މައުޟޫ. އެހެންވީމާ، ނިކުމެ އެމްބަސީތައް ކައިރީގަ ނޫނީ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ އެއްޗެހި ގޮވަމުން ދަނީ. ހަގީގަތަކީ، އަޅުގަނޑުމެން އެއަށްވުރެ މުހިއްމުކޮށް އަޅަން ހުރި ފިޔަވަޅުތައް އެބަހުރި ޤައުމީ ފެންވަރުގަސް އަދި އާންމު ރައްޔިތުންގެ ފެންވަރުގަވެސް. އަޅުގަނޑުމެންގެ ތެރޭ ހިނގަމުންދާ ކަންކަމަށް ބަލާއިރުވެސް. އެކަމަކުވެސް، ކޮންމެ ބަޔަކުވެސް އެބައެއްގެ މަސްލަހަތު އިސްކޮށްފަ، ފަލަސްޠީނާ ޣައްޒާގެ މައްސަލަ މި ބޭނުން ކުރަނީ، ތިމާ ނުރުހުންތެރިވާ މީހާ ބަދުނާމު ކޮށްލުމުގަ ނުވަތަ އެމީހާއަށް އެއްޗެހި ގޮވުމުގަ. ހަގީގަތުގަ މުޅި ދުނިޔެއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަސް، އަޅުގަނޑުމެން އެއްބަސްވާންޖެހޭ ސާފު ހަގީގަތަކީ، މިއަދާ ހަމަ އަޅުގަނޑުމެން އާއިރުގަ، ދުނިޔޭގަ މި ހިނގަމުންދާ ކަންކަމަށް ބަލާއިރުގަ، ފުދޭވަރަކަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ، އަނިޔާވެރި ގޮތުގަ އަޅުގަނޑުމެންގެ އިސްލާމީ ޤައުމުތަކަށް، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އެހާ ވަރުގަދަ ބާރުތައް ނެތް، ނިކަމެތިކޮށް ބޮޑަށް ފަޤީރުކަމުގެ ތެރޭގަ ތިބި އިސްލާމީ މުޖްތަމަޢުތަކަށް އެކިކަހަލަ އަނިޔާތައް މި އަންނަނީ ދެވެމުން. އެ ވަގުތުގަ އެއްގޮތަކަށްވެސް ނުބެލޭ، މިހާރު މި ވާހަކަ ދެއްކޭ، އަޑު ގަދަކޮށް މި ވާހަކަ ދެއްކޭ އިންސާނީ ޙައްޤުގެ ވާހަކައެއްވެސް، އަދި ހެދިފަ ހުންނަ މުޢާހަދާތަކުގެ ވާހަކައެއްވެސް، އެމީހުންނަށް ލިބެންޖެހޭ ރައްކާތެރިކަމުގެ ވާހަކައެއްވެސް، އަނެއްކޮޅުން އިދިކޮޅުން އެކުރާ ކަންތަކީ ލާ އިންސާނީ ނުވަތަ މިހާރު ހެދިފާ ހުރި ޤާނޫނުތަކާ ގަވާއިދުތަކާ އިދިކޮޅަށް ހިންގޭ ކަމެއްކަމުގަވެސް ލޭބަލް ކުރެވިގެން އެކަމަކަށް މާބޮޑު ފިޔަވަޅެއް ނޭޅި. މީޑިއާތަކުގަ އަޑު ގަދަ ވަރަށް. އެހެންނަމަވެސް، ތަންފީޒީ ގޮތެއްގަ އެއްވެސް ބަޔަކާ މެދުގަ އެއްވެސް ކަމެއް ކުރެވިފައެއް ނޯވޭ، މުސްލިމުންނާ މެދުގަ އިހާނެތިކޮށް ހިތެމުންދާއިރު. އެހެންވީމަ، މި ހާލަތަށް ބަލާ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ކަމަކީ، އިސްލާމީ ޤައުމުތައް މި ތިބީ، ޚާއްޞަކޮށް ބާރު ލިބިފަހުރި ޤައުމުތައް ގޮތަށް އަޅުގަނޑުމެންނަށް ފެނުނަސް، ބޮޑެތި ޤައުމުތައް ވެސް މި ތިބީ ވަރަށް ބޮޑު ވަރުބަލިކަމެއްގެ ތެރޭގަ، ނުވަތަ މި ތާށިކަމެއްގެ ތެރޭގަ. އެހެން ވެފާ ވަނީ ދުނިޔޭގަ ބޮޑެތި ބާރުތަކާ ނުފޫޒުތަކެއް ހަގީގަތުގަ ޔަހޫދީންނާ، ޚާއްޞަކޮށް ޔަހޫދީންނަށް ބާރުވެރިވާ އެމެރިކާގެ އޮތީމަ. އެކަން އެންމެންވެސް ޤަބޫލުކުރޭ، އެންމެންވެސް ދަނެ. ދެން އަޅުގަނޑުމެން ތެރޭގަ އެއްޗެހި ގޮވަމުންދާ މީހުން، ޚާއްޞަކޮށް ޢަރަބި ޤައުމުތަކަށް ނުވަތަ މުސްލިމް ޤައުމުތަކަށް އެއްޗެހި ގޮވަމުންދާއިރުގަ، އަޅުގަނޑުމެންގެ އުޅުމާ، ގުޅުމާ، އަޅުގަނޑުމެންނަށް ލައިކުވާ ހުރިހާ ކަމެއް މި ހުންނަނީ މި ކާފަރުންގެ ކިބާގަ. އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އެބަ ލޯބި ކުރަންޖެހޭ، ބޭނުން ކުރަންޖެހޭ ދިރިއުޅުމުގެ ވައްޓަފާޅި މި އިންނަނީ ބައްޓަން ކޮށްފަ އެމީހުންގެ ދިރިއުޅުމާ، އެމީހުންގެ އުސޫލުތަކާ އެއްގޮތަށް. އެމީހުން ކުރާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބަރާބަރަށް ކުރަންޖެހޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ. އެހެން ކުރަމުން މި އެއްޗެހި ގޮވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަބަދުވެސް އަޅަންވީ ފިޔަވަޅެއް އަޅުގަނޑުމެންގެ އެއްވެސް ހިސާބެއްގެ ބަޔަކަށް ވަކި ގައުމެއް އެހެން ވަކިވަކިން ކިޔާނެ ކަމެއް ނޭޅިފަ އޮންނަތަން މި ފެންނަނީ. ދެން އަނެއް ފަލަސްތީނުގެ މައްސަލައަކީ ދެން ވަރަށް ޒަމާންވީ މައްސަލައެއް. އެކި ގައުމުތަކުން ވެސް އަދި އެކި މީހުން ފަރުދީ ގޮތުން ވެސް ކުރަމުން މިދަނީ އެކި މަސައްކަތްތައް. އެމީހެއްގެ ޤާބިލުކަން ތަންދޭ މިންވަރަކުން އެކި މަސައްކަތްތައް ކުރަމުން މިދަނީ. އެހެންވެސް އަޅުމެންނަށް ފަހުން އިވިގެން މިދަނީ ވަކި ބަޔަކު ކުރާ މަސައްކަތެއް މަސައްކަތަކަށް މިވަނީ. އެހެން އެއްވެސް މީހަކު މަސައްކަތެއް ނުވެސް ކުރެޔޭ. ވަކި އެމީހުންނާ އިދިކޮޅުވާ އެންމެންނަކީ ޒަޔަނިސްޓުން ގޮތުގަ ސިފަކުރަމުން ދިޔަ މަންޒަރު ނުވަތަ ވަކި އަޑު އަޅުމެންނަށް އިވިގެން މިދިޔައީ. މިދެން ވަރަށް ހިތާމަ ހުރި ކަމެއް އިނގޭތޯ. ހަމަ އެންމެންވެސް މަސައްކަތް ކުރޭ. އެކި މީހުން ކުރަނީ އެކި މަސައްކަތް މި ކުރަނީ. ޤައުމުތަކުގެ ފެންވަރުގަ ވެރިންގެ ލެވެލްގަސް އެކި މަސައްކަތްތައް މި ކުރަމުން ދޭ. އަޅުމެންގެ މިސާލަކަށް ސަރުކާރުން ހަމަ ބައެއް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަމުން ދިޔަ މަންޒަރު ދާދި ފަހުން ހަމަ ފެނިގެން ހިނގައްޖެ. އެހެންނަމަސް މިދެންނެވިހެން ވަކި ބަޔަކު ކުރާ މަސައްކަތެއް އެއީ ހަމައެކަނި ހައްގު މަސައްކަތަކީ. އަދި މި މީޑިއާގަ އަޑުގަދަވީމަ މިއަދު މި ބުނަންޖެހެނީ އަޅުގަނޑުމެންގެ ހަރުބަހެއް ވެސް އޮވޭ އަޑުގަދަ މީހާގެ ރުއް ގިނަވާ. އިނގޭތޯ؟ މިއަދު މި ބުނަންޖެހެނީ އަޑުގަދަ މީހާގެ ޓުވީޓުތަކާ ޕޯސްޓުތައް ގިނަވާނެ. އެއީ މިއަދު ހަގީގަތަކީ. އިނގޭތޯ؟ އެއްގޮތަކަށް ވެސް ދެން ތިބި އެންމެންނާ ދިމާލަށް ބަދުނާމުގެ ބަސް އެއްލަމުންދާއިރު، މީގަ އެކި މީހުންގެ ހާލަތު ހުރީ އެކި ގޮތަށް. އެކި މީހުން މަސައްކަތް ކުރާ ވަރު ވެސް ހަމަ ތަފާތު. އިނގޭތޯ؟ މިސާލަކަށް އަލީ ބަލަމާ ހިނގާ، އެއްވެސް ސަރުކާރެއް އޮވެގެން، ނުވަތަ އެއްވެސް މަޖިލީހެއް އޮވެގެން، ޣައްޒާއަށް މި ލިބޭ އަނިޔާތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން ވަކި ސަރުކާރަކަށް ތާއީދުކޮށްފައެއް ނޯންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ މިއަދުވެސް ހަމަ ކުރީގަ އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ އޮވެގެން މަޖިލީސް އޮތް އިރުގަ ވެސް އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭން ނުކުރާނެ ބުނީމަ އަޅުގަނޑުމެންގެ ފޮޓޯ ޖަހާފަވެސް ހުސް ޒަޔަނިސްޓުންނޭ ހަމަ ކިޔާ ބަޔަކު ކިޔަނީ. ހަމަ އަޅުގަނޑު މިއަދުވެސް މި ދަންނަވަނީ އިނގޭތޯ ހަމަ މީޑިއާގަ ހަމަ މީޑިއާގެ ވާހަކަތައް ތެރޭ މި ދަންނަވަނީ މިހާރު އޮތް މަޖިލީސް ވެސް ނުވަތަ އަންނަން އޮތް މަޖިލީހެއްގަ ވިޔަސް އިނގޭތޯ؟ ފާއިތުވެދިޔަ މަޖިލީހެއް ވިޔަސް ކިޔާނެ ކަން މި ހަމަ ކޮންމެ ބަޔަކު މިކަމުގަ ތިބިކަމުގަ ވިނަމަސް، އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭން ނުކޮށްދާ ކޮންމެ ދުވަހަކީ އެމީހުންގެ ފަސްބައި ކިލަނބުވަމުންދާ ކަމެއް. ދެން އަނެއްކޮޅުން ހަމަ މި ރާއްޖޭގަ ދެންމެ އަފްސާން ތި ފާހަގަކުރި ފަދައިން ބައެއް އެމްބަސީތައް ކައިރީގަ މި މުޒާހަރާ ކުރެވެނީ. ޚާއްޞަކޮށް ސައުދީ އެމްބަސީގެ ވާހަކަ. އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތުންނަށް މީގެ ގިނަ މައުލޫމާތު ނުވެސް ލިބޭ. އިނގޭތޯ؟ ބަލަމާ ހިނގާ ދުނިޔޭގަ އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭންކޮށްފަވާ ގައުމުތަކުގެ ލިސްޓު ކޮންމެ ބޭފުޅަކަށް ހަމަ އިންޓަރނެޓްގަ ސާޗް ކޮށްލާއިރު ލިބެން ހެރި. އިނގޭތޯ؟ 13 ގައުމަކުން މިހާތަނަށް އިޒްރޭލްގެ ޕާސްޕޯޓް ބޭން ކޮށްފަ މިހާތަނަށް މިއަދާ. އޭގެ ތެރޭގަ މި ހިމެނެނީ އަލްޖީރިއާ، ބަންގްލަދޭޝް، ބްރޫނާއި، އީރާން، އިރާޤް، ކުވޭތް، ލެބަނާން، ލީބިޔާ، މެލޭޝިޔާ، ޕާކިސްތާން، ސައޫދީ އަރަބިޔާ، ސީރިޔާއާ ޔަމަން. އިނގޭތޯ؟ މިތަނަށް ބަލަމާ ހިނގާ، އިރާޤު މިހާރު ހަލާކުވެފަ އޮތް ގައުމެއް. އަނެއް ޔަމަން ނެތިގެން އޮތްދަނީ. ސީރިޔާ އޮތީ ދާޚިލީ ހަނގުރާމައިގެ ތެރޭގަ ނިކަމެތިވެފަ. އިނގޭތޯ؟ އެކަމަކު، އަރަބި ގައުމުތައް ތެރޭ މުއްސަނދި ގައުމުތައް، އެމިރޭޓްސް ނުވަތަ މިސުރު ފަދަ ބާރުގަދަ ގައުމުތައް އޮތްއިރުގަ އެ މީސްމީހުން އަދި ނެތޭ މި ހަނދާމެ ބޭން ކޮށްފަ. އަޅުގަނޑު އެމީހުންނަކަސް އެމީހުންގެ ސިޗުއޭޝަންތަކުގެ ވާހަކަ ދަންނަވަނީކީ ނޫން. އެކަމް ބޮޑެތި ގައުމުތަކުގެ ތެރޭ މި ލިސްޓުގަ މި ހިމެނެނީ ސައޫދީ އަރަބިޔާ، އަރަބި ގައުމުތައް. ޕާސްޕޯޓް ބޭން ކޮށްފަ، ޑިޕްލޮމެޓިކް ގުޅުމެއް ވެސް ނެތް. އެކަމަކު ބަޔަކު ދައްކަން ބޭނުންހާ ވާހަކައެއް ދައްކަން ވެއްޖެނަ ހަމަ ސައޫދީ އަރަބިޔާގެ އެމްބަސީ ކައިރީގަ ހަމަ މުޒާހަރާ ކުރަން. މިއަދު ހަމަ ރާއްޖޭގެ އެބަހުއްޓޭ އިނގޭތޯ ހަމަ ޑިޕްލޮމެޓިކް ރިލޭޝަންސް ޔޫރަޕްގެ ހުރިހާ ގައުމުތަކުގެ ހަމަ އެމްބަސީ ނުވަތަ ކައުންސިލްތައް އެބަހުރި މިތާގަ. އެ ތަންތަނުގަ ހަމަ މުޒާހަރާ ކުރޭ ތަނެއް ނުއެއް ފެނޭ. އަޅުގަނޑު އެއްގޮތަކަށްވެސް އެ ކުރާ ބަޔަކާ ދިމާލެއް އެއްޗެއް ދަންނަވަނީކީ ނޫން. އެކަމް އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ހިނގާށޭ އަދުލުވެރި ވިސްނުމަކުން ވިސްނާލަން. ސައޫދީ އަރަބިޔާގެ ވެރިކަމުގަ މިހާރު ހިނގަންދާ ކަންތައްތަކީ މީގެ ކުރިޔާ ތަފާތު. ދީނީ ވިސްނުން ވެސް ތަފާތު. އިނގޭތޯ؟ ތަރައްގީގެ ވިސްނުން ވެސް ތަފާތު. އެތާގަ ހިނގާ ކޮންމެ ކަމަކީ ދީނީ ގޮތުން އަޅުގަނޑު ވެސް ތާއީދު ކުރާ ކަންކަމެއް ނޫން. އެކަމް މިއަދު ބައެއް މީހުން ހަމަ ސައޫދީ އަރަބިޔާއިން ކިޔަވައިގެން ތިބި ހުރިހާ ޝޭހުންނާ ދިމާލަށް ވެސް ހަމަ ބަދުބަސް ބުނަނީ. އިނގޭތޯ؟ ކޮންމެ މީހަކީ ނުކޮށް މީޑިއާގަ ވާހަކަ ދައްކާނެ މީހެއް ނޫން. މީގެ މިވާ ގޮތަކީ އިނގޭތޯ މި ސައުދީ އަރަބިއްޔާގަ ދީނީ ގޮތުން ރަނގަޅަށް ކަންކަން ހިނގަމުން ދިޔަ އިރުގަ މިދެންނެވި މިސާލަކަށް އަމުރު މައުރޫފް ހިންގާ، މުންކަރާތް މަނާ ކުރަމުން، ހަޔާ އޮވެގެން ބާރުގަ ކަންތައްތައް ހިނގަމުން ދިޔައިރުގަ ވެސް ސައުދީ އަރަބިއްޔާއިން އެއްޗެއް ގޮވެނީ. ސައުދީ އަރަބިއްޔާގަ މި ހައްދު ފަހަނަޅާފަވާ ސަރުކާރެއް ކަމާ، އެތާގަ އުޅޭނީ، އެތާގެ އިލްމުވެރިންނަކީ ވެސް ކަޓު ވިސްނުމުގެ، ހަރުކަށި ވިސްނުމުގެ ބައެއް ކަމާ، ވަކި އެހެން އެހެން ގައުމުތަކުން ކިޔެވީމަ، އެހެން ގައުމުތަކެއްގަ ތިބޭ އިލްމުވެރިންގެ ވިސްނުމުގެ ތަނަވަސްކަމާ، އަދި ޒަމާނާ އެމީހުންގެ ލޯހުޅުވިފަ ހުރި ކަމާ، މި ހުރިހާ ވާހަކައެއް ދައްކަމުން ހަމަ ކަޓުކޮށްގެން އޭރު އުޅެމުންދީ. އަނެއްކާ މި މީހުން މި ކަޓުން އަރާގަނެ މިބުނީ އެ ކަޓު ގޮތް ދޫކޮށްލާ، މާނައަކީ 100 އަހަރު ކުރީގެ ޒަމާނީ ގޮތްތަކަށް ބަދަލުވާން ފެށީމަކަސް ކަމަކު ނުދޭ. އަނެއްކާވެސް އެއްޗެއް ގޮވަނީ. އަޅުގަނޑު މިދަންނަވަނީ އެމީހުން ކުރާ ކަންތައް ރަނގަޅެކޭ ނޫން. އެހެންނަމަވެސް، މިހާރު ކޮން ގައުމަކަށް ހެއްޔޭ ސީދާ ސީދާ އިޒުރޭލަށް ހަމަލާދީ ހަނގުރާމަ އިއުލާންކޮށްގެން ކުރެވޭނީ؟ އެންމެ ގައުމަކަށް ކުރެވޭނީ. އެ ގައުމަކަށް ކުރެވޭނެ މީހުން އެ ކުރަނީ. އެ ޣައްޒާ، އެ ފަލަސްތީން. އެހެން ކޮން ގައުމެއް ކުރީ؟ ކޮބާ ދުނިޔޭގެ ބާރުތައް؟ މި ސައުދީ އަރަބިޔާއިން އެއްޗެއް ގޮވާއިރު ކޮބާ މިސްރު މިސާލަކަށް؟ އެ އޮތީ ބޮޑު ސިންގާ ބާރު އެންމެ ކައިރީގަ، އެންމެ ގާތުގަ. އިންވެގެން. އިންވެގެން. ގޭޓުތަކާ ބޯޑަރުތަކާ އެއްޗެއް ހުރި މީހުން. އަޅުގަނޑު ދުވަހަކުވެސް މިސްރުގެ ވާހަކަ އަޑެއް ނީވޭތި. އަދަދު ގޮތުން ބަލަންޏާ 80 މިލިއަން އިންސާނުން މުސްލިމުން އުޅޭ ގައުމެއް އެ މިސާލަކަށް. މިސްރަކީ 80 މިލިއަން މީހުން ގާތްގަނޑަކަށް މިބުނީ. އެއަށްވުރެ ގިނަ އަދަދު މިހާރު ހުންނާނެ އެ ތަންކޮޅެއް ކުރީގެ ހިސާބުން މި ދެންނެވި. ހުސްއެކަނި ޤާހިރާގަ 40 މިލިއަން މީހުން. ސައުދީ އަރަބިއްޔާގަ މިތިބީ ގާތްގަނޑަކަށް 20ކަށް 25ކަށް މިލިއަން ބޭރުން އައިސް ތިބި މީހުންނާ އެކީގަ ވެސް. އަދަދު ގޮތުން ބަލަންޏާ މި ދެންނެވި. އިނގޭތޯ، މި ވަކި ގައުމެއްގެ ދިފާއުކޮށްފަ އަނެއް ގައުމެއް ގޯސް މުޅި ދުނިޔެ ބަލާއިރު ކޮން އިސްލާމީ ޤައުމަކުން، ކޮން ގައުމަކުންތޯއޭ އިޒްރޭލާ އިދިކޮޅަށް ހަނގުރާމަ އިއުލާންކޮށްގެން ހަނގުރާމަ ކުރަމުން ދަނީ؟ ދެން މި ކައިރިން ކުރެވެން ހުރި ކަންކަން ކުރެވެން ހުއްޓާ، މިސާލަކަށް އެންމެ ފާޅުކަން ބޮޑުކޮށް އަޑު ގަދަ ކުރަމުން މިދަނީ މި ރާފިޟީ ނުވަތަ މި ޝިޔައީ ސަރުކާރުން އީރާނު ކުރި ކަމެއް ބުނެލަދީބަ، ކޮށްލި ކަމެއް. މިސާ އިޒްރޭލުގެ މި ގުނަވަނެއްގަ ވޭން އަޅާލާވަރުގެ ކަމެއް ކޮށްލި ކަމެއް ބުނެދީ. މުޅި ދުނިޔެ މިތިބީ މި ހާލުގަ. ތިއްބަ ވަކި ގައުމަކަށް، ވަކި ފިކުރަކަށް، ވަކި އިލްމުވެރިންނަކަށް އަޅުގަނޑުމެން އިނގިލި އަމާޒު ކުރުމަށްވުރެ، އަޅުގަނޑުމެން އެންމެން ވެސް މިތިބީ މިފަދަ ހާލަތެއްކަން ހަމަ ޤަބޫލު ކުރަން މުހިއްމު ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ. ޝޭޚް ސަލާމް، އަޅުގަނޑު ހަމަ ތިޔަން އިތުރުކޮށްލަން ބޭނުން. އިނގޭތޯ، ބަލަމާ ހިނގާ މިހާރު މިއޮތް ސަރުކާރު. އިނގޭތޯ، އައިއިރުގަ ދީނީ އިލްމުވެރިންގެ ތާއީދުވެސް ލިބިގެން އައި. އިނގޭތޯ، އިދިކޮޅަށް ތިބި ދީނީ ބޭފުޅުން ވެސް ތިއްބެވި. އެކަމަކު މިއަދު މިވާގޮތެއް ސަރުކާރު ހޮވުމުގެ ކުރިން ކިޔަން ފަށައިފި މި ސަރުކާރަށް އައިސިއްޔާމު ސަލަފް މީހުން އައިސް މިތަން ހިފާ، މީސްމީހުންގެ އަތްކަނޑާ، ބޯކަނޑާ، ރަޖަމްކޮށް. މި ދެކެނީ ކޮން ވާހަކަތޯ؟ މި އަސްލު ދީނުގެ ހުރި ހައްދުތަކުގެ ވާހަކަ. މި ސަރުކާރަށް އައިސް ދީނީ ކަންކަމުން އެމީހުންނަށް އެއްކަލަ ހިތްހަމަ ނުޖެހޭ ކަންކަން އައިމަ އަނެއްކާ ސަރުކާރު ގޯސްވެގެން ދާ ރޭ ހަމަ އިލްމުވެރިންނަށް އެއްޗެއް ގޮވަނީ. ސަރުކާރު ހައްދު ފަހަނައެޅިޔަސް އިލްމުވެރިން، ސަރުކާރުން އެމީހުން ހިތް ނުރުހޭ ކޮންމެ ކަމެއްގަ ހަމަ އެމީހުން ދައްކަން ބޭނުން ވާހަކަ އަދުލެއް ހައްގެއް ނެތި މި ދައްކަމުން މިދަނީ. އިނގޭތޯ؟ ދެން ހަމަ މިއާއެކު ދެންމެ ޝޭޚް އަބްދުއްސަލާމް ފާހަގަކުރި ފަދައިން ބަލަމާ ހިނގާ މި އީރާނުން އިޒްރޭލަށް ހަމަލާ ދޭ ވާހަކަ މުޅިން މި ދައްކަނީ. އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅު ދަންނަވާލަން އީރާން ކީއްކުރަންތޯ އެމެރިކާގަ އެބަ ތިއްބޭ ދީނެއް ގަބޫލު ނުކުރާ، ނުވަތަ ޔޫރަޕްގަ އެބަ ތިއްބޭ ދީނެއް މަޒްހަބެއް މިއްލަތެއް ގަބޫލު ނުކުރާ ޣައިރު މުސްލިމުން އިނގޭތޯ. އެމީހުން މިއަދު ފަލަސްތީނަށް އިޒްރޭލުން ޒަޔަނިސްޓުން ދޭ ހަމަލާތަކާ ދެކޮޅު މީހުން. އޭގެން ކޮންމެ މީހަކު އެ ގޮވާލާ ގޮވާލާ މުޒާހަރާތައް ކުރޭ އެބަ އެމެރިކާގެ ޔުނިވަރސިޓީތަކުގަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމުން އުފާވެރިކަން ލިބޭ. އެކަމް އޭގެ މާނައެއް ނޫނޭ، އިޒްރޭލާ ދެކޮޅަށް އަޑުއުފުލާ ކޮންމެ މުޝްރިކެއް، މުލްޙިދެއް، ދީން ގަބޫލު ނުކުރާ ކޮންމެ މީހަކު އެރި އޭނަގެ ގޮތަކީ ހައްގު ގޮތުގަ ކަމަށް. އިނގޭތޯ. މިސާލަކަށް މުޝްރިކަކު މިއަދު ގޮވާލަނީ ކޮބާހޭ އަރަބި ގައުމުތައް، އަރަބި ގައުމުތައް މި ބަލަން ތިއްބާހޭ ޣައްޒާ އަންދާލަމުން އެދަނީ. އެ ހަމަ ހައްގު ތެދު ވާހަކަތައް. އެކަމަކު، އޭނަގެ އެ އަގީދާޔާ އޭނަގެ އުޅުން ރަނގަޅުވީކީ ނޫނޭ. އިނގޭތޯ. ހަމަ މިމޭރުމުން މި ދަންނަވަނީ އީރާނު ނުވަތަ ޝީޢީންގެ ބަޔަކު އައިޑީއެފް ނުވަތަ އިޒްރޭލުގެ ޑިފެންސް ފޯސްއަށް ހަމަލާ ދިނުން. އަދި އޭގެ ހަމަލާތައް ތެރެއިން ގިނަ ހަމަލާތަކެއްގަ ބަޔަކު މަރުވާ ކަމަކަށް ވެސް ނުވޭ. އިނގޭތޯ. އެންމެ ފަހުން ދިން ހަމަލާތަކުގަ ވެސް މީހުން މަރުވުމުގެ އަދަދުތައް ފޮރުވަނީ ނުވަތަ އެ ހަމަ މީހުން ނޫޅޭ ހިސާބުތައް ހަމަލާ ދެނީ. މީ މިކަން ހިނގާ ގޮތް. އަންމަ ގިނަ ފަހަރަށް އެމެރިކާއިން ބުނާނެ މިހާރު ހަމަލާތައް ހުއްޓާލާފި ވެސް. އިނގޭތޯ. އެހެންވީމަ، ދެން އޯކޭ، އަނެއް މި އިޒްރޭލާ ދެކޮޅަށް ޣައްޒާގެ ދިފާޢުގަ ކޮންމެ މީހަކު ތެދު، ޝީޢީ ތެދުވިޔަސް ވެސް އަޅުގަނޑުމެން މިއަދު އެމީހުންނަކާ ދެކޮޅެއް ނުހަދަނީ. އުއްމަތުގަ މި ވޭން އަޅަމުންދާ ގުނަވަނަށް އެހީތެރިވާ ކޮންމެ ބަޔަކީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ އެހީތެރިކަމެއް. އިނގޭތޯ. އިޒްރޭލާ ދެކޮޅުވާ ކޮންމެ ދެކޮޅުވެރިވުމަކީ ޣައްޒާއަށް ވެވޭ އެހީތެރިކަމެއް. އެކަމަ އޭގެ މާނައެއް ނޫނޭ ޝީޢީ މުސްލިމުން ރަނގަޅުވީއެކޭ. އޭގެ މާނައެއް ނޫނޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގެންނެވި ރިސާލަތާ ޚިލާފަށް އެމީހުންގެ ހުރި ޢަޤީދާތައް ޞަޙާބީންނަށް އެއްޗެހި ގޮވުން. އިނގޭތޯ؟ އަނެއް މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންނަށް އެއްޗެހި ގޮވުން. އެމީހުންގެ އެންމެ ހަޑިހުތުރު ބަހުން އެއްޗެހި ގޮވުން. އެމީހުންނަށް އިޒްރޭލުގެ ޔަހޫދީންނަށްވުރެ ސުންނީ މުސްލިމުން ގޯހޭ ޝީޢީންގެ ތެރެއިން އެންމެ ހައްދުފަހަނައަޅާ ތިބި މީހުންނަށް. ޝީޢީންގެ ތެރެއިން އެންމެންނަކީ އެއްފިކުރެއްގަ ތިބި ބައެއް ނޫން. އެކަމަކު އީރާނަކީ ސީދާ މި ޝީޢީ އިމާމް އިސްނާ ޢަޝަރިއްޔާ އިމާމީ ރާފިޟީންގެ ދައުލަތެއް މީ. ދީނީ ދައުލަތެއް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުން އިޒްރޭލާ ދިމާލަށް ގާކޮޅެއް އެއްލިޔަސް އަޅުގަނޑު އުފާވޭ. އެކަމަ އެމީހުންގެ އަގީދާ ރަނގަޅުވިއެއް ނޫން. މީ މިއަދުވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށާ ދިވެހި ރައްޔިތުންނަށް ހަމަ ބުނެދޭންޖެހޭ ހަގީގަތެއް. ބައެއް މީހުން މި ދިފާޢު ކުރަމުން ދާއިރު ހީވަނީ މިއަދު ނެތޭ އުއްމަތުގަ ދެން އީރާނަށްވުރެ ރަނގަޅު ބަޔަކު. މި ފާޑު ކިޔާ މީހުންނަކީ ދެން ވަރަށް މޮޅު ބައެއް އިނގޭތޯ، ޝޭޚް ސަލާމް. ކޮމެންޓު ކުރާ މީހުން ދެން ވަރަށް މޮޅު ބައެއް. ކޮން މީހަކީ ސައިންޓިސްޓެއް، ކޮން މީހަކީ ޑޮކްޓަރެއް، ކޮން މީހަކީ ޢިލްމުވެރިއެއް. ފާޑު ކިޔާ މީހުން އިނގޭތޯ ކޮމެންޓު ކުރާ މީހުން. މިހާރު ޝޭޚް އަބްދުއްސަލާމްގެ ވާހަކަފުޅުގަ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އެކަ މި ފަލަސްތީނުގެ މި ނަން މި ބޭނުން ކުރަނީ ތިމާ ނުރުހޭ މީހުންނާ ދިމާއަށް އެއްޗިހި ގޮވުމަށްޓަކާ މި ނަން އެ ބޭނުން ކުރޭ. ޝޭޚް އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެ މީހެއްގެސް އޮވޭ ފޭސްބުކެއް. ކޮންމެ މީހެއްގެސް އޮވޭ ޓްވިޓާއެއް. ކޮންމެ މީހެއްގެސް އޮވޭ ހެންޑަލްތަކެއް. އެކި އެކި ވައްތަރު ވައްތަރު ޕްލެޓްފޯމްތައް ހަދަން އުޅޭއިރުގަ އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމްގަ މި ޖަހަންޖެހެނީ މީހަކު ބުނާ އެއްޗެއްތޯ؟ އެހެން މީހުން ބުނާ އެއްޗެއްތޯ އަޅުގަނޑުމެން ޕްލެޓްފޯމްގަ މި ޖަހަންޖެހެނީ؟ އެ ކީއްވެގެންތޯ އެހެން މި ވާންޖެހެނީ؟ އަދި އަނެއްކާ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މި އެއްޗެހި ލިޔުނު ކަމުގަވެސް ލިޔާ ކަމަކަށްވެސް ނުވޭ. އާދެ، އަލީ މީގެ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ އިނގޭތޯ، މިހާރު މި އަބަދު އެއްވާހަކައެއް ދައްކަ ދައްކާ ހަމަ ހުންނަން ޖެހޭނެ. ކޮންމެ ފަހަރަކު އެކަމެއް ހިނގާއިރު އެ ވާހަކަ ނުދެއްކިއްޔާ، އެ ވާހަކަ ދައްކާ މީހެއް ނޫން އެއީ. މިސާލަކަށް، މި އިޒްރޭލުގެ މި ކަންތަކާ ގުޅިގެން ސަރުކާރުން އިދިކޮޅަށް ފިޔަވަޅެއް ނާޅާގެން އެކަމާ ނޫނިއްޔާ މަޖިލިސުން ފިޔަވަޅެއް ނާޅާގެން އެކަމާ ވާހަކަ ދައްކަވާ ބޭފުޅެއް ވެއްޖެ އަބަދުވެސް ވާނެ ހަމަ ދައްކަ ދައްކާ ހުންނަ. އެ ވާހަކަ އަބަދުވެސް ދައްކަ ދައްކައި ހުންނަން ޖެހޭނެ. އެގޮތަށް މިދަނީ. އަޅުގަނޑު އެންމެ ހައިރާންވާ ކަމަކީ މި ހަގީގަތުގަ މި ހުރިހާ ކަމެއް ގޯސްވެގެން މިސާލަކަށް ޖިހާދަށް ދާން ވެސް އަދި މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ތިބި ޢިލްމުވެރިން ކާފަރު ކޮށްފަ، ޖިހާދަށް ނިކުމެގެން ދާން އުޅޭ ޖަމާޢަތްތަކުގެ މީހުން ވެސް ނުވަތަ އެކި ގައުމުތަކަށް ގޮސްގެން މި ޖިހާދުގެ ނަމުގަ ނިކުމެގެން ދާ ކުދިން ވެސް އެކުދިން މިދަނީ އަޅުގަނޑުމެން ކާފަރު ކޮށްފަ މިސާލަކަށް. އެމީހުން ކީއްވެގެން މިހާރު ނުގޮސް މިވަނީ އިޒުރޭލަށް؟ މުސްލިމުން ސަލާމަތްކޮށް ސީދާ ހަނގުރާމަ ހިނގާ، ސީދާ ޔަހޫދީ ޒަޔަނިސްޓު ދައުލަތާ އިދިކޮޅަށް ހަމަ ޝަހީދުވާން ދާންވީތާ؟ ޝޭޚް އަބްދުއްސަލާމް، އަޅުމެންނަށް ދެން ހަމަ ތި ވާހަކަ ދެން ހަމަ އަޑުއިވިގެން މިދިޔަ. އެހެންނަމަވެސް ދެން ފާހަގަކޮށްލަން ބޭނުން ތި ޖިހާދުގެ ވާހަކަ އިނގޭތޯ. ދެން ޖިހާދުގެ ވާހަކަ ދައްކާއިރުގަ ތި ވިދާޅުވޭ މި އިޒްރޭލަށް ހަމަލަ ދޭން ނުވަތަ އިޒްރޭލާ ދެކޮޅަށް ޖިހާދު ކުރާ ގުރޫޕެއް އަޅުމެންނަކަށް ނުއެއް ފެނޭ އިނގޭތޯ. ޝޭޚް ފިކުރީ ކީއްވެގެންތޯ އަސްލު މިހެން މި ވަނީ؟ އެންމެ އައުލާއީ އިޒްރޭލް ޔަހޫދީންނަކަށް ނޫންތޯ މި ވާހަކައަކީ ހަނގުރާމަ ކުރަން މިއަދު ޚާއްޞަކޮށް. މީގަ އަލީ ހަމަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ހަމަ އެ ނުކުތާ މި ތަކުރާރުވަނީ. ކޮންމެ ބަޔަކުވެސް އެބަޔަކު ވަކާލަތު ކުރާ އެ ގޮވާލާ ގޮވާލުން އެއީ ހައްގު. އެނޫން މީހުންނަކީ ބާތިލް. އިނގޭތޯ؟ މީ ވަރަށް ބޮޑު މައްސަލައެއް. ހަމަ އަޅުގަނޑު މި ދަންނަވަނީ ނޫންތޯ މި ރާއްޖޭގަސް މިކަމުގެ އިހްތިޖާޖަށް ނުކުންނަ މީހުން، އެ ނުނުކުންނަ އެންމެން އެތިބީ ބާތިލްގަ. އެމީހުންގެ ތައުލީމީ ސެޓްފިކެޓް ވެސް ބާތިލް. އެމީހުން ބާތިލްގެ އިތުރުން ޒަޔަނިސްޓުން ގޮތުގައި ސިފަކުރީ ވެސް. ދެން މީ ޓޫ މަޗް ދެއްތޯ؟ ދެން އޭގެ ވެސް އެންމެ ހަމަ މަތީގަ އުޅޭ ބައެއްގެ ވާހަކަ ތި އަލީ ފާހަގަ ތި ކުރަނީ އިނގޭތޯ؟ މިހާރު ދިވެހިރާއްޖޭން ބޭރަށް އެތައް ބަޔަކު ގޮސް ހަމަ ހަނގުރާމަތަކު ބައިވެރިވޭ އެބަ. އެކަމް މިއޮތީ އެންމެ ބޮޑަށް ހާލުގަ ޖެހިފަ އެއްގައުމު. ސުވާލު އުފެދޭ ނޫންތޯ؟ ސުވާލު އުފެދޭ ހިސާބަށް މިދަނީ އަސްލު ވާނުވާ ނޭނގޭ ކަންތައްތަކެއްގެ ތެރެއަށް ވަދެގެން މިދަނީ. ވަރަށް ގިނަ ފަހަރަށް ދީނީ ރޫހުގަ ވަދެގެން ދާ ކަންތައްތަކުގެ ތެރޭގަ އަސާސީ ދީނީ މައުލޫމާތު ހުންނަނީކީ ނޫން. ގައުމުތަކުގެ ހާލަތު ނުވަތަ ކަންކަން ހިނގާ ގޮތުގެ މައުލޫމާތު އެނގެނީކީ ނޫން. ހަމަ މީހާ ވަރަށް ބޮޑު މަގުފުރެދުމެއްގެ ތެރެއަށް ދަނީ. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ބަޔަކަށް އިނގިލި ދިއްކުރަނީކީ ނޫން. އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް އެބަ ޖެހޭ މި ރަނގަޅު ތާލީމް، ހޭލުންތެރިކަން އިނގޭތޯ؟ ދުނިޔޭގަ މި ހިނގާ ކަންތައްތަކާ ގުޅޭ ގޮތުން އެކުދިންނަކީ ހޭލުންތެރި އެނގޭ ކުދިންތަކެއް ކަމަށް ހަދާ. އޭރުން މި ކަހަލަ ކަންކަމު ތެރެއަށް ޒުވާނުން ވަނުމުން ސަލާމަތްކޮށްދޭ. މީގެ ދެން ވަރަށް ގިނައިން ދެން މި އެބަ ގޮވާލާ ކޮބާތޯ ކަލޭމެން؟ ކޮބާތޯ މިވެނި އިލްމުވެރިއެއް؟ ކޮބާތޯ މިވެނި ޖަމިއްޔާއެއް؟ ބުނާއިރުގަ މި ގޮވާލާ މީހެއް ހަމަ މި ހުންނަނީ ދިވެހިރާއްޖޭގަ ހަމަ ފަސްއިރު ކައިގެންނޭ އިނގޭތޯ ހަމަ. މީހުންގެ އާއްމު ދިރިއުޅުމުގަ މި އުޅެނީ. މި މީހުން މި ހޯދަނީ އެހެން މީހުން މި ހޯދަނީ. ޝޭޚް ފިކުރު އަޅުމެންގެ ޕްރޮގްރާމެއް މި މީހުން އަޑުވެސް އަހަނީކީ ނޫނޭ. އަޅުމެންގެ ޕްރޮގްރާމްގަ ކިހާ ވަރަކަށްތޯ މި ވާހަކަ މި ދައްކަނީ؟ އަޅުމެންގެ ޓުވިޓާގަ ފޭސްބުކް ކިހާ ވަރަކަށްތޯ މި ވާހަކަ މި ދައްކަނީ؟ އެހެނަސް ވާހަކަ މި އެއްޗެއް ބެލިޔާތާ ފެންނާނީ. މި އެއްޗި ނުބަލާ، މި އެއްޗި އަޑުނާހާ، އަޅުމެންނާ ދިމާ މި އިނގިލި މި ކުރަނީ. މި ދެން ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. އަލީ ހަމަ މުޖްތަމަޢުގެ އެކި ފަންތީގެ މީހުން އެބަ ތިއްބޭ އިނގޭތޯ. ހަމަ ކިޔަވައިގެން ތިބި މީހުން އެބަ ތިއްބޭ. ހަމަ ސައުދީ އަރަބިއްޔާއިން މިހާރު ކިޔަވާފަ ތިބި ގިނަ ޝޭޚުން މިކަމުގަ ޗުއްޕު ވެސް ނުބުނާ، ބޭސް ޑޮކްޓަރުން ވެސް އެބަ ތިބި ހަމަ އެ ބާވަތު ހޭނުޖެހޭ މީހުން ގޮތަށް ވާހަކަ ދައްކަމުންދާ. ޝޭޚުން އެބަ ތިއްބޭ އަނގައިން ނުބުނެ. އެމީހުން އެ ހުއްޓިފަ ތިބެނީ ހަމަ ސައުދީ އަރަބިއްޔާއިން އެމީހުން އަޅުވެތިފަ ތިބި މި މޭރުމުން އިނގޭތޯ. އެކަމަކު ބަލަމާ ހިނގާ މިތާ ކޮންބައެއްތޯ އެ ހުއްޓިފަ ތިބީ؟ ޣައްޒާގެ މައްސަލަ އަޅުގަނޑުމެން މި 29 މިނެޓް، 29 މިނެޓް ޕްރޮގްރާމްގަ. ޣައްޒާގެ މައްސަލަ އަޅުގަނޑުމެން މި 29 މިނެޓް ޕްރޮގްރާމްގަ ވެސް ހުންނާނެ މައުޟޫ ގެނެސްދީފަ. ދާރިސް ޓީވީން ވެސް ހަމަ އެކި މައުޟޫތައް މި ދަރުސް ބާއްވާފަ މިސާލަކަށް. އަނެއްހެން ބުނަންޏާ މި ފަހުގެ ތާރީޚެއްގަ ރާއްޖޭގަ ފަލަސްޠީނާ ބެހޭ، ޚާއްޞަކޮށް ފަލަސްޠީނުގެ ބިމާ ބެހޭ ތާރީޚުން ފެށިގެން ގޮސް، މިހާރު ހިނގަމުން މިދާ ހަނގުރާމަޔާ އަދި އޭގެ ކުރިން ވެސް މި އަޅުވެތި ކުރެވިފައި އޮތުމާ، އިޒްރޭލޭ ކިޔޭ ބަޔަކު އެތާގަ މި ވަޒަންވެރި ކުރުވުމާ، މި ހުރިހާ ކަމެއްގެ ތަފްޞީލީ ވާހަކަތަކެއް އަޅުގަނޑުމެން އެކި އެކި ދަރުސްތަކުގަ ބޮޑެތި މާލޭގެ ހަމަ މި ތަންތަނުގަ، އެކި ތަންތަނުގަ ވެސް އަދި ރަށްރަށުގަ ވެސް އަދި ޓީވީގަ ވެސް އަޅުގަނޑުމެން އާދެ، ބާއްވަން ކުރިޔަށް ގެންގޮސްފިން. އެ އަޑު އަހާފިއްޔާ، އެކަމާމެދު ވިސްނާފިއްޔާ، އެބަޔަކަށް އެނގޭނެ. އޭގެ ބަދަލުގަ ތިމާގެ މި މައްޗަށް އެހެން މީހުންގެ ސަމާލުކަން ހުއްޓުވުމަށްޓަކާ، ސޯޝަލް މީޑިއާ، ޚާއްޞަކޮށް ފޭސްބުކް ފަދަ މި ޕްލެޓްފޯމްތަކުގަ ތިމާ ކޮންމެސް އެއްޗެއް ކީމަތާ އަބަދުވެސް ތިމާއަކީ އުޅޭ މީހެއްކަން ވެސް އެނގޭނެ. އެހެންވީމާ އެންމެ އާއްމުކޮށް މުޖްތަމަޢު ތެރޭގަ މީހުން ޤަދަރުކުރާ ދަންނަ މި މަޝްހޫރު މީހަކަށް މި ފޮށިގަންނަނީ. އެ މީހަކަށް މި އަލާ މި ގަށަމުން މި ގެންދަނީ. އޭގެ ސަބަބުން މި ވާގޮތަކީ ކޮންމެ ގޮތެއް ވަރަށް ވަރުގަދަ ވާހަކައެއްތާ މީނަ މި ބަޔާން ކުރަނީ. ކިހާ ބޮޑު ކަމެއްތޯ ފަލަސްޠީނުގެ މައްސަލައަކީ. ކިހާ އަނިޔާވެރިކޮށްތޯ މި އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ރެޔާ ދުވާލު ކަތިލަމުން އެ ގެންދަނީ. އެހެންނޫން. އެހެންވީމަ އެކަމާ އަޅުވާފަ ތިމާ ވާހަކައެއް ބުނީމަ އެންމެންނަށް ވެސް ވަރަށް ފަސޭހައިން ޤަބޫލު ކުރެވެން ވާނެ. އެޓެންޝަން ވެސް ލިބޭ. އެޓެންޝަން ވެސް ލިބޭނެ. ދެން އަޅުގަނޑުމެން މި ތިބެނީ ކޮންމެ ސަރުކާރެއް ދިވެހިރާއްޖެއަށް އަޔަސް ވެސް އެ ސަރުކާރަކާ ގުޅިގެން އަޅުގަނޑުމެން ތާއީދެއް ކުރިޔަސް ނުކުރިޔަސް، ސީދާ އަޅުގަނޑުމެން ކަނޑައެޅިގެން ނިކުމެ، އަޅުގަނޑުމެން ޚާއްޞަކޮށް ޖަމިއްޔަތުއް ސަލަފުން ތާއީދު ކޮށްގެން ނެރުނު ސަރުކާރެއް ނުވެސް އޮންނާނެ ވެސްމެ. އަޅުގަނޑުމެންނަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތަރުޖަމާނެއް ގޮތުގަ ވާހަކަ ދައްކަމުން ދިޔަ އޭރުގެ އެމްޑީޕީގެ ކޮންމެސް އެއްޗެއްގެ ހުރި އަންހެނެއް. އެހެންވީމަ، މި އަޅުގަނޑުމެންނާ ސަރުކާރާ ލަވައިގެން ދީގެން، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށްތޯ މި ސަރުކާރުން ކަންތައް ކުރަމުން ދަނީ މިއަދު؟ ކަންތައް ކުރަނީ. އަޅުގަނޑުމެން ބުނާއިރު އެކަމެއް ކުރަނީތޯ؟ އެހެންނަމަ، އެމީހުން ސިފަކުރި ގޮތަށް މިހާރު ހުރިހާ އަންހެނުން ތިބޭނީ މޫނު ބުރުގާ އަޅައިގެން ނޫން. އަނެއްކާ މި ހަމަ އަތްކަނޑަމުން ކިތައް މީހުންގެ އަތް ނެތިފަ، ބޯ ނެތިފަތޯ އޮންނާނެ. މިސާ އެގޮތަށް އެކަން އެހެން އެބަ އެނގޭތަ އަޅުގަނޑުމެންގެ ބާރެއް ނުހިނގާ ކަން؟ އެހެން ނޫންތޯ؟ ދެން ނަމަވެސް އަޅުގަނޑުމެން އަސްލުގަ މި ވާހަކަ ދައްކަމުން އަންނައިރު މި ބޭން ކުރުމުގެ ވާހަކަ، ޚާއްޞަކޮށް މި ޕާސްޕޯޓް ބޭން ކުރުން ނުވަތަ އިޒްރޭލާ އޮތް ގުޅުން ކަނޑާލުމުގެ ވާހަކަ. މިކަމަށް އަޅުގަނޑުމެންގެ ޤައުމުތަކަށް ދަތިކަން އޮވެ މިވަރު ކޮށްލެވޭ ވަރުގެ ހަކަތައެއް އަޅުގަނޑުމެން ކިބާގަ ނެތި އަޅުގަނޑުމެންގެ ލަޝްކަރުތައް، އަޅުގަނޑުމެންގެ ހަނގުރާމަމަތީ ފައުޖުތައް ފޮނުވާ ނުލެވޭ ހާލަތުގަ ތިއްބަސް، މިވަރު ކަމެއް ﷲގެ ދީނަށްޓަކާ، އަޅުގަނޑު މުސްލިމް އަޚުންނާ އުޚްތުންނަށްޓަކާ ކޮށްނުލެވޭ ކަމަށް ވާނަމަ، އަދިވެސް އަޅުގަނޑުމެން ދާނީ ހަމަ ދުވަހުން ދުވަހަށް ނިކަމެތިވެ، ބަލިކަށިވަމުން. އަދި އަޅުގަނޑު ހަމަ ޝޭޚް ސަލާމްގެ ވާހަކަ ހަމަ އިތުރުކޮށްލާނަން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ތާއީދު ކުރަމޭ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކަށް، ހިނގާލުންތަކަށް، ޑިމޮންސްޓްރޭޝަންސް ހަމަ އިނގޭތޯ. ނުކުމެ ހަމަ ކުރަންވީ. މިއަދު ހަމަ އަޅުގަނޑު ހޭލުންތެރިކަމުގެ މަސައްކަތް ކުރާލެއް މަދު. ހަމަ އެގޮތަށް ބޯއިކޯޓް ކުރުމުގެ ކަންތަކުގައި ހަމަ އަޅުގަނޑު ހަމަ ފުލީ ތާއީދެއް އިނގޭތޯ. އަނެއްކާ އޭގެން ކުރާ ފައިދާތަކުގެ ހެރި ރިޕޯޓްތަކާ އެއްޗެހި އިންޓަރނޭޝަނަލް އިނގޭތޯ. މިހާރު ސްޓާބަކްސްއަށް ލިބުނު ގެއްލުންތައް، މާލީ ގޮތުން ލިބޭ ގެއްލުންތަކަށް އެމީހުންގެ ގޮފިތައް އެހެރަ ބަންދު ކުރަމުން އެތަން އައުޓްލެޓްސް ހަމަ ބަންދުކޮށްފަ. ހަމަ ކޭއެފްސީ ވެސް ހަމަ އެ ހާލަތުގައި އޮތީ އިނގޭތޯ. ހަމަ އަނެއްކާ އިސްލާމީ ގައުމުތައް އެބަހުއްޓޭ، މިސާލަކަށް މެލޭޝިޔާ ތަންތާ ކޭއެފްސީ ބަންދު ކުރާ ވާހަކަ އިނގޭތޯ. ހަމަ މި އެއަށްވުރެ ކުދި ބައެއް އިސްލާމީ ގައުމުތަކުގެ ހަމަ ކޭއެފްސީ ބަންދުކޮށްފި. އަޅުގަނޑުމެން ކީއްވެންތޯ ނުކުރާ އެ ކަންތައްތައް؟ އަޅުގަނޑުމެން އެކޮޅަށް އެކަމާ ދެކޮޅީކީ ނޫން އިނގޭތޯ. ދުވާލު ދެދަޅަ ބަޔަކު ނުކުމެ އަޅުވާ ލޭބަލްއެއްގަ ތިޔަބޭފުޅުން ކޮބާ ހެއްޔޭ؟ ކީމަ އަޅުގަނޑު ނުކުމެ ޖަވާބު ނުދޭނެ ކަމަކު، އަޅުގަނޑު މިކަންކަމާ ހަމަ މި އެއްކޮޅަށް އިޒްރޭލަށް ތާއީދު ކުރަން ނުކުމެން ތިބި ބައެއްގެ ގޮތުގަ ބަޔަކު ލޭބަލް އަޅުވައިގެން މި ގެންދާ ގެންދިއުމަކީ މި ވަރަށް ބޮޑު ޖަރީމާއެއް މި އިނގޭތޯ. މީގަ ދެން އެހެން މީހުންނަށް އިނގިލި ދުއްކުރުން ހުއްޓާލަން ވެއްޖެ އިނގޭތޯ. މީހުންގެ އެޓެންޝަން ހޯދަން ދެންމެ ޝޭޚް އަބްދުއްސަލާމް ފާހަގަކުރެއްވި ގޮތަށް މީހުންގެ އެޓެންޝަން ހޯދަން ކޮންމެސް މަޝްހޫރު މީހެއްގެ ނަން ބުނެ މީހުންގެ އެޓެންޝަން ހޯދަން މަސައްކަތް ނުކުރާށޭ. މީހުންނަށް އިނގިލި ދުއް ނުކުރާށޭ. އެކި މީހުން ކުރާނެ އެކި މަސައްކަތްތަކެއް ފަލަސްތީނުގަ މި ދިފާއުގަ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ. ގަބޫލު ނުކުރާށޭ ތިމާ ކުރާ މަސައްކަތެއް އެއީ ހަމައެކަނި މަސައްކަތެކޭ. އެއީ މި ޖެހިގެން އުޅޭ މައްސަލައެކޭ ޝޭޚް. މިހާރު މިސާލަކަށް ބޯއިކޮޓް ކުރުމުގެ މައްސަލަ އަޅުގަނޑަށް ވަރަށް މީރު އެއްޗެއް ކޯކާ ކޯލާއަކީ. އަޅުގަނޑު މިހާރު ހުއްޓާފީމޭ އިނގޭތޯ. ކޮން ޒަމާނެއް ހުއްޓާލިތަ؟ އަޅުގަނޑުގެ ހަގީގަތުގެ ނުކުތާއަކީ މި ދެން އިނގޭތޯ މި ތިމާއޭ ހަމައެކަނި މަސައްކަތް ކުރަނީ ފަލަސްތީނުގެ ހައްގުގަ. އެހެން ނުދަންނަވާށޭ. އެ ވަރަށް ދެރަ ކަމެކޭ. މީހުންނަށް އިނގިލި ދިއް ނުކުރާށޭ. ކޮބާހޭ ކަލޭ، ކޮބާހޭ ކަލޭމެން، ކީއްހޭ ކުރަނީ، ނިދާފަ ދޯއޭ. މިފަދަ ބަސްތައް ބޭނުން ނުކުރާށޭ. އަދި ހަމަ މީގެ އިތުރުން ހަމަ އިނގޭތޯ އަޅުގަނޑުމެން އަދުލުވެރި ގޮތުގަ މި ވާހަކަ ދައްކާނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އާންމުންގެ ތެރޭގަ އެބަ ތިއްބޭ މި އަސްލު ބޯއިކޮޓް ކުރުން ނުވަތަ ހުއްޓާލަންވީ ކޯޗެއްތޯ މާބޮޑަށް ސަމާލުކަމެއް ނުދޭ. ނޭނގިފައެއް ނޫން. ސަމާލުކަމެއް ނުދީ ފަރުވާ ކުޑަކޮށްލާން ތިބި އެތައް ބަޔަކު އެބަ ތިބި. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިކަންކަމާ މެދު އަދިވެސް ހަމަ ހޭލުންތެރި ކުރުވަން އިނގޭތޯ. ބަޔަކު މީހުންގެ ތެރޭގަ ނަފްރަތު އުފައްދަން ރުޅި އަރުވައިގެން ޣައްޒާއަށް ކާމިޔާބު ލިބޭނެ މިހާރު ލިބިއްޖެސް. އެކަމަ އެއެއް ނޫން. ހަމަ ހަގީގަތުގަ މިސާލަކަށް ބަލަމާ ހިނގާ ކޭއެފްސީ އަޅުގަނޑުމެން ހުއްޓާލުމަށް މި ގޮވާލަނީ. އެމީހުން ފާޅުގަ އެބަ އިޒްރޭލުން ޣައްޒާއަށް ބޮން އަޅާއިރުގަ އެ އަނިޔާ ލިބޭ މީހުންނަށް އެބަ ފުރައްސާރަ ކުރޭ. އަޅުގަނޑު މީގެ ދެތިން މަސް ކުރިން އިންޓަނޭޝަނަލް ޕޯސްޓެއްގަ ފެނިގެން ދިޔަ މި މިތާކު ނުހުންނާނެ ޓެންޓުތަކެއް. އިނގޭތޯ މި ޣައްޒާގެ ރެފިއުޖީން އުޅޭ ޓެންޓުތައް މިތާ ނުހުންނާނެ ޓެންޓުތަކެއް. މިތަނަށް ކާން އަންނާށޭ. ކޭއެފްސީގެ ޕޯސްޓެއްގަ. އެކަމާ ހެދި ދުނިޔޭގަ ހަމަ އެތައް ބަޔަކު ހަމަ ލޭހުނުވެ ހިތްހަމަ ނުޖެހުން ފާޅުކުރަމުން ދިޔަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އާންމުންނަށް އެކަން އެނގެން ޖެހޭ. ބައެއް ހަމަ ތާލީމީ ޒުވާނުންނަށް ވެސް މި ބޯއިކޮޓްގެ ވާހަކަ ދައްކާއިރު ހަމަ ވިސްނާނުލާ މޭރުމެއް ނެތި އަޅާލުން ހަމަ ފަރުވާ ކުޑަކޮށްލާ އެބަ ތިބޭ ހަމަ ނޭނގެ ގިނަ ފަހަރަށް. މި ޝޭޚް އަބްދުއްސަލާމް މި އިޒްރޭލުގެ އުފެއްދުންތައް ބޭން ކުރުމާ ގުޅޭ ގޮތުން ދެން އަޅުގަނޑު ވަރަށް ގިނަ ހަމަ ވާހަކަ ދައްކަން. ބައެއް ބޭފުޅުން ވިދާޅުވޭ މިސާލަކަށް މިވެނި އެއްޗެއްކޭ ބޭނުން ކުރަމެއް ނޫން ހެއްޔޭ؟ ކީއްވެ އޭތި ބޭނުން ކުރަނީ؟ މިހާރު ފުރަތަމަ އަޅުގަނޑުމެން ސުވާލަކީ މި މިސާލަކަށް އިޒްރޭލުގެ އުފެއްދުމެއް ނުވަތަ އިޒްރޭލަށް މި އެބައެއްގެ ފަރާތުން މަންފާ ފޯރާ ބައެއްގެ ތަކެތި ޙަރާމް ވާނެތޯ؟ އެއީތަ މިހާރު ނުކުތާއެއް؟ އެހެނަސް މިސާލަކަށް އިންސާނީ ބޭނުންތަކަށް އެމީހުން ބޭނުން ކުރަމުންދާ ތަކެއްޗަށް އޭތި ސީދާ ދިމާއިން އޭތި ޙަރާމް ވާނެ. އެހެން ނުބުނެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކޮންމެ މީހަކަށްވެސް މި ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަކަށް ނެތް މި ލަޝްކަރުތައް ހަދާފަ ދެވޭކަށް. ކައިރީގަ ހުރި ބޮޑެތި ހަނގުރާމަވެރި ގައުމުތަކަށް، ލަޝްކަރުތަކަށް ވެސް ކުރެވޭ ކަމެއް ނެތީ. ބޮޑެތި އިސްލާމީ ޤައުމުތަކުގެ ވެރިން މިތިބީ ބިރުގެންފަ. އެމީހުންގެ ދުނިޔެވީ އެދުންތަކެއްގަ. އެހެންވީމަ، މިފަދަ ހާލަތެއްގަ އޮތްއިރުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމެއް. އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމެއް ކުރުމުގަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންނަށް ކޯޗެއްތޯ ދޫކޮށްލައިގެން ވާން އޮތީ. އޭގެ މާނައެއް ނޫން މި ވަކި އެއްޗެއް ބޭނުން ކުރަންޏާ، ދެވަނަ އެއްޗެއް ދޫކޮށްލައިގެން ނުވާނެކޭ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން އެފްބީގަ އެއްޗެއް މި ލިޔަމުން ދަނީ ފަލަސްޠީނުގެ ހައްގުގަ އިޒްރޭލާ އިދިކޮޅަށް ޣައްޒާގެ ދިފާޢުގަ. ކުއްލިއަކަށް މީހަކު ބުނެ އެފްބީގައި ތި ލިޔަނީ ތި އެއްޗެހި. އެފްބީއަކީ އެމީހުންގެ އެއްޗެކޭ. އައިފޯނެކޭ ހިފައިގެން ތިއުޅެނީ އެފްބީއަށް ވަންނަ. އައިފޯނަކުން އެފްބީއަށް ތި ވަންނަނީ. އެހެން މިސާލަކަށް މި ދަންނަވަން އުޅޭ ވާހަކަ އަޅުގަނޑުމެންނަށް ނުކޮށް ވާން އޮތް މިންވަރަކުން ބޮއިކޮޓް ކުރަމުން ދާންވީއޭ، ކުރަމާ ހިނގާށޭ މީގަ ވީވަރަކަށް. އޭގެ މާނައެއް ނޫނޭ އެއްކަމެއް ކުރެވެންޏާ ނުވަތަ ކުރަންޏާ ނުވަތަ ކުރަން ޖެހިގެން އޭނަ ކުރަންޏަކާ ދެން ކަމެއް ވެސް ކުރާށޭ. އާދެ، އާދެ، އާދެ. ވަރަށް ސާފު، ވަރަށް ސާފު. އެހެންވީމަ، މީ އަސްލު އެހެން ބޭނުމެއްގަ އަދި ތިމާ މި އެ ކަމަކާ މެދުގަ ޝައުގުވެރިކަން އޮތް ނުވަތަ ތިމާ ބޭނުންވާ ކަމެއް ކުރަން އަނެކާ ކުރަން ބޭނުން ނުވީމާ، އޭނަ ރައްދު ދޭން ވެގެން ބޭނުންކޮށް އުޅޭ ބަހެއް. މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ދިމާވޭ މިސާލަކަށް، ބައެއް ރައްޓެހިން ވެސް ހަމަ ކޮކާ ކޯލާ ނޫނިއްޔާ މި ކޭއެފްސީ ނޫނީ އަދި ސްޓާބަކްސް މީން ތަނަކުން އެއްޗެއް ބޭނުން ކުރަން އެ ވާހަކަ ދައްކާއިރު ދެން މި ފަށަނީ އަޅުގަނޑުމެން އަނެއްހެން ބުނަންޏާ އާންމު ދިރިއުޅުމުގަ ކޮންމެހެން ބޭނުން ކުރަން ޖެހޭ ބާވަތުގެ ބައެއް ޓެކްނޮލޮޖީގެ ބައެއް ވަސީލަތްތަކާ އަދި ކަންކަމުގެ ވާހަކަ. އެއީ މުޅި ދުނިޔެ ފެތުރިފަ ހުރި. މިސާލަކަށް އަޅުގަނޑުމެން އެއްގޮތަކުން ވާހަކަ ދައްކަން ވެއްޖެ ޖެހިދާނެ މީ ހަމަ މި ވާހަކައަކީ އަޅުގަނޑު މި ގެންގުޅޭ މުޅި ނެޓްވޯކުން އެއްކޮށް މީހާ ބޭރުވާން ވެސް. އެހެން. އެކަމަކު އޭގެ މާނައެއް ނޫންތާ އެ ހާލަތުގަ އެ ބޭނުން ކުރަމުން ދިޔުމަކީ ދެން އޭނަ ގޮސް މި ދުވާލަކު ތިން ހަތަރު ފުޅި ކޯކު ބޯން ޖެހޭނެ. އެހެން ނޫންތޯ؟ ނޫނިއްޔާ މި ވިއްސަކަށް ޕިއްޒާޔާ ކޭއެފްސީ ޕެކޭޖްތަކެއް އަޅުގަނޑުމެން ނަގަން ޖެހޭނެ. އެހެންވީމަ އެންމެން ވެސް ކޮންމެ މީހަކަށް ވެސް އެ މީހަކަށް ދެވެން އޮތް މިންވަރެއްގެ އެހީތެރިކަމެއް މި ފަލަސްތީނުގެ ހައްގުގަ ދެމާ ހިނގާށޭ. އެގޮތުން އިޒުރޭލަށް ހުރި ބާރުތައް ދަށްކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް އެހެން އެއްޗެހީގެ ބަދަލުގަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ފުއްދާލެވެން އޮތްޖެ އެކަމެއް ކުރަމާ ހިނގާށޭ. އަޅުގަނޑު ހަމަ ފެނުނު މަދު ދެން ރާއްޖޭގެ ޕޯސްޓްތަކުގެ ތެރޭގަ އެބަ ހުރި އިނގޭތޯ ހަމަ މި ބަދަލުގަ ބޭނުންކުރެވޭނެ އެއްޗިހި ކިޔާދޭ ބައެއް ބޭފުޅުން ހަމަ. ހަމަ ރަނގަޅު އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ ވާހަކަތަކު ތެރޭގަ އަޅުގަނޑުމެން މި ދައްކަނީ އަބަދުވެސް ހޭލުންތެރިކުރުން ވާހަކަ. އެކަމް ހޭލުންތެރި ވާން ކުރަންވީ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ނުގެނެސްދެވޭ. މިސާލަކަށް، ކޮކާކޯލާ ބޭނުން ނުކޮށް، އޭގެ ބަދަލުގަ ކޮންމެހެން އެ ރަހަލާ އެހެން އެއްޗެއް ރާއްޖެ ކުރެއްޖެނަމަ އެ ވާހަކަ ދައްކަން ޖެހޭ އިނގޭތޯ. މިސާލަކަށް ކޭއެފްސީ އަޅުގަނޑުމެން ބޭނުން ނުކުރާ މެލޭޝިޔާ ބްރޭންޑެއް މޭރީ ބްރައުން ހަމަ ބޭނުން ކުރެވިދާނެ. އެހެންވީމަ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ވެސް ހަމަ މަދީ އިނގޭތޯ. އަޅުގަނޑުމެން އަސްލު އިނގިލި ދިއްކުރުން ހުއްޓާލާފަ ހޭލުންތެރި ކުރުވަންވީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އަޅުގަނޑު ދަންނާނެ އަޅުގަނޑު ވާހަކަ ދައްކާލާ ގިނަ ޒުވާނުންނަށް އަޅުގަނޑު މިދައްކާ ގިނަ ވާހަކައަކަށް ހޭލުންތެރިވެފައެއް ނުހުރޭ ހަމަ. ނޭނގެ ހަމަ. ދެން ބޯއިކޮޓް ކުރުމުގެ މައްސަލައަކީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ވޯކް ކުރާ އެއްޗެކޭ އިނގޭތޯ. ހަމަ ވޯކް ކުރާ އެއްޗެކޭ އިނގޭތޯ. ދެން ޝޭ އަޅުމެން މިހާރު އަޅުމެންގެ ޕްރޮގްރާމް ދެން ގާތްގަނޑަކަށް ހަމަ މިހާރު ނިމިއްޖެ އިނގޭތޯ. އެހެންނަމަވެސް ވާގި ދެން ކޮންމެސް ކުޑަކޮށް ދިގުވެގެން މިދަނީ. އަޅުގަނޑު އެކަން ފާހަގަކޮށްލަން ބޭނުންވޭ އެބަ. މިއޮއް ކުޑަކުޑަ ދިވެހި ރާއްޖެ ގާތްގަނޑަކަށް 4 ލައްކައެއްހާ މީހުން ދިވެހި ރާއްޖެ މިއުޅެނީ. ފަލަސްތީނަށް އެހީވުމަށްޓަކާ އެ އެއްކުރިހާ ފައިސާ މިލިޔަނުން، މިލިޔަނުން، މިލިޔަނުން ފައިސާ އެއްކޮށްގެން ފަލަސްތީނަށް ހަދިޔާ ކުރަމުން މިދަނީ. ފަލަސްތީނަށްޓަކާ ކޮށްދޭ ކަމެއް ނޫންތޯ އެއީކީ؟ ދިވެހިރާއްޖޭގެ ހުރިހާ އެންމެން، ދިވެހިރާއްޖެއަކީ މާ މުއްސަނދި ގައުމެއް ވެސް ނޫނޭ ހަގީގަތުގަ. އެކަމު ނިސްބަތުން ދުނިޔޭގެ ގައުމުތަކަށް ބަލާއިރުގަ ދިވެހިރާއްޖެ ހާދަ ބޮޑު އަދަދެކޭ ފަލަސްތީނަށް މިދެނީ. ފެށުނީއްސުރެ އަޅުގަނޑުމެންނަކީ އިނގޭތޯ ހަމަ ފަލަސްތީނޭ ބުނެވިއްޖެއްޔާ، މިސާލަކަށް ޤުދުސް ފަންޑުގެ މަތިން ވެސް އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށްލުން މުހިންމު. ގާތްގަނޑަކަށް ވޭތުވެ މިދިޔަ 70 އަހަރުގެ މި ތާރީހުގެ ތެރޭގަ ހަގީގަތުގަ މި އަޅުގަނޑުމެން ވަޒަން ކޮށްލައިފިއްޔާ، ދިވެހިންނަކީ ނިސްބަތުން އަޅުގަނޑުމެންގެ ފެންވަރަށް އަޅުގަނޑުމެންގެ އަދަދަށް ބަލާފަ ފުދޭވަރެއްގެ ބޮޑު ހަމަ ހޭދައެއް ދުނިޔޭގެ އެއްގައުމަކަށް އެއްތަނަކަށް އެހީވުމުގެ ގޮތުން ދިވެހިން އެންމެ ގިނައިން ހަމަ ހޭދަކޮށްފަ ވާނީ ވެސް ފަލަސްތީނަށް. ﷲ ހެޔޮ ޖަޒާ ދެއްވާށި. އަޅުގަނޑުމެންގެ މުޅި ދިވެހި ރާއްޖެއަކީ ވެސް ނިސްބަތުން ބަލާއިރުގަ ރައްޔިތުން އެއްވެ އެއް ޤައުމެއްގެ ހައްގުގަ އަޑުވެސް އެވަރަށް އުފުލާފައެއް ނޯންނާނެ އަސްލުގަ ފަލަސްތީނުގެ ހައްގުގަ އުފުލިވަރަކަށް. އަޅުގަނޑު މިދަންނަވަނީ އެވަރު ފުދެއެކޭ ނޫން، އެވަރުން ނިމުނީއެކޭ ވެސް ނޫން. އަދި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ މި ދިވެހި ދައުލަތުން ނުވަތަ ދިވެހިރާއްޖޭގެ މި ރައްޔިތުންގެ މަޖިލިސުން އިޒްރޭލުގެ ޕާސްޕޯޓް ހިފަހައްޓާ ބޭން ނުކުރުމުގެ މައްޗަށް ތާއީދު ކުރުމަކަށް ވެސް ނޫން. އަދި ކިއެއްތަ އެއާ އިދިކޮޅު އަޅުގަނޑުމެން މި ތިބީ. މާނައަކީ އެންމެ ދުވަހެއްވެސް، އެންމެ ރެއެއްވެސް، އެންމެ ހިނދުކޮޅެއްވެސް، އެންމެ ގަޑިއިރެއްވެސް، އެންމެ މިނެޓެއްވެސް، އެންމެ ސިކުންތެއްވެސް މި ފިޔަވަޅު ނާޅާ ދިވެހިރާއްޖޭގެ އެއްވެސް ބާރަކުން އޮތުމަކީ އަޅުގަނޑުމެން އެފަރާތަކަށް އެކަމަކާ މެދުގަ ރުހޭނެ، އެއްބަސްވާނެ، އަޅުގަނޑުމެންގެ ހިތުގެ ރުހުން ހޯދޭނެ ކަމެއްވެސް ނޫން. އަދި މިތިބީ އެއާ އިދިކޮޅަށް އަބަދުވެސް ހަމަ އަޑު އުފުލަން. އެއާ އިދިކޮޅަށް މި ވާހަކަ ދައްކަނީވެސް. ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ފަލަސްތީނުގަ އެކުރާ ޖިހާދާ އެކުރަމުންދާ މަސައްކަތަކީ ފެށުނީއްސުރެ އަޅުގަނޑުމެން ޤަބޫލުކުރާ ބަލައިގަންނަ ޖިހާދެއް. މުޅި ދުނިޔޭގެ ވެސް އިސްލާމީ ޤައުމުތަކު ހަގީގަތު. އެހެން އޮއްވަ ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ޖިހާދަށްޓަކާ އުފެދުނު ޖަމާއަތެއް ފަލަސްޠީނުން ބޭރަކުން ނުއެއް ފެނުނު. މި މީހުން އުފުލައިގެން ގެންގޮސް ޖަމާ ކުރާނެ ތަނެއް ވެސް ނުއެއް ފެނުނު. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު ހަމަ ދާދި މިދާކަށްދުވަހު މި އިންތިފާޟާގެ ނުވަތަ މި ޙަރަކާތުގެ އެންމެ އިސް އެއް ލީޑަރު ޝަހީދުވެގެން އެދިޔައީ. ﷲ ޙަޟްރަތުގަ ޝަހީދެއްކަމުގަ ލައްވަވާށި. ކޮންކަހަލަ ވަރުގަދަ ހިތްވަރެއްތޯ މިސާލަކަށް އެ ކުރެއްވި؟ އެންމެ ފާހަގަ ކުރޭ ކަމަކީ، މި ޒަމާނުގެ ހުރިހާ ވަސީލަތްތަކެއް ހުރި ބާރުގަދަ ބޮޑު ބިޔަ ލަޝްކަރެއް އިޒްރޭލަކީ. އެމީހުންނަށް ފަންޑު ކުރަނީ ކެނޑި ނޭޅި އެމެރިކާ. އެމެރިކާއިން ކުރަމުންދާ ހަނގުރާމައެއް އަސްލު ހަނގުރާމާގެ އަސްލަކީ. ޝައްކެއް ވެސް ނެތް. އެމީހުންނަށް މި ހަނގުރާމަ، މިދިޔަ އަހަރުގެ މި އޮކްޓޯބަރ 7ގެ ހަމަލާގެ މި ފެށުން ގެނުވި އަސްލު ލީޑަރު އެމީހުންނަކަށް ނުހޯދުނޭ އަދިވެސް. އަދިވެސް ނުހޯދުނު. އިނގޭތޯ؟ އެއް އަހަރު ދުވަސް ދިޔައީ އެ ވަރުގަދަ ހަތިޔާރުތަކާ އެ ހުރިހާ ވަސީލަތަކާ އެކުގަވެސް. އެމީހުންނާ ހަނގުރާމަކޮށް ހަމަލާދެމުން ދިޔަ ފަރާތެއް އެމީހުން މަރާލުމަށް މަސައްކަތް ކުރި. އޭގެ ތެރޭގަ ޝަހީދުވެގެން އެދިޔައީ. އެމީހުން ސީދާ ޓާގެޓް ކޮށްގެންނެއްނު. އެމީހުން އެކި އެކި ކަހަލަ ބަދުނާމުތައް ކުރަމުން ދިޔައީ. މިސާލަކަށް ފިލާފަ އެ ވާނީ ކޮންމެސް ގައުމެއްގެ ތެރޭގައި. ލީޑަރޭ މި ދަންނަވަނީ އިނގޭތޯ. ނޫނިއްޔާ ބިންގަރާސް ތެރޭގެ ނޫނީ އެމީހުންގެ އަސީރުން ހައްޔަރުކޮށްގެން އެމީހުންގެ ވަށައިގެން، އެމީހުން ވަށައިގެން ބައިތިއްބައިގެން އެތާގެ އެތެރޭގެ މެދުގައި އެ އިންނަނީ. ތިމަންނަމެންނަށް އެނގޭ ހުރިތަން. އެހެން ކިޔަ ކިޔާ އުޅެފަ އޮޅިގެން ވީޑިއޯއެއް އެމީހުންނަށް މި ފޮޓޯއެއް މި އާއްމު ކުރެވުނީ. އެހިސާބުން މި އެނގުނީ މި ޝަހީދުވެގެން ދިޔައީ އަސްލު އެމީހުން ހޯދަމުން ދިޔަ ފަރާތް. އެމީހުންގެ ކުޅަދާނަކަމަކުން ކުރެވުނު ކަމެއް ނެތޭ. އަޅު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަސްލުގަ އަދިވެސް ބަލަމާ ހިނގާށޭ އަސްލު އަޅުގަނޑުމެން މި ކޮށްދޭ އެހީތެރިކަމާ ފޯރުކޮށްދޭ ކަންކަމާ އެއްކިބާގަ އޮއްވާ އެކަންކަން އަޅުގަނޑުމެން ނުކުރެވި އޮތްއިރުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ބާރުވެރިކަމާ ނަޞްރު ދެއްވާ މިންވަރު. 60 އަހަރު، 60 އަހަރުގެ ޢުމުރެއް އެ ހޭދަކުރެއްވީ މި ދުވަސް ޝަހީދެއްގޮތުގަ ވުމަށްޓަކާ. 60 އަހަރުގެ މުއްދަތެއް މި ހޭދަވެގެން ދިޔައީ. އަޅުގަނޑުމެން ކޮން އިރަކުތޯ، ކޮން ދުވަހަކުތޯ، ކޮން ވަގުތަކުތޯ ފަލަސްޠީނުގަ އެ ހިނގަމުންދާ މުޤާވަމާ ނުވަތަ މި އިންތިފާޟާ ނުވަތަ އަމިއްލަ ވަޒަނާ، އަމިއްލަ ނަފްސާ، އަމިއްލަ އަނބިދަރިންނާ، އަމިއްލަ ދީން ދިފާޢުކުރުމަށްޓަކާ ކުރާ މަސައްކަތް އެއީ ޖިހާދު ނޫންކަމަށް ނުވަތަ ޙައްޤު ނޫންކަމަށް އަޅުގަނޑުމެން ސިފަކުރާނެ. މިއިން ކޮންމެ ދާއިރާއަކުން ބެއްޔަސް ޝޭހު މީ ޖިހާދެއް. ޝޭޚް ސަލާމް، އަޅުގަނޑު ހަމަ ތިޔަން އިތުރުކޮށްލާނަން އިނގޭތޯ. ދެން އެއީ ހަމަ މީގަ އެ އިޝާރާތް ކުރަނީ ޔަޙްޔާ ސިންވާރުގެ ވާހަކަ އިނގޭތޯ. ޔަޙްޔާ ސިންވާރު ޝަހީދުވެގެން ދިޔައީ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ހަމަ ޙައްޤު ހަނގުރާމައެއްގެ ތެރޭގަ އިސްލާމީ ހަމަ މުޤައްދަސް ބިމެއްގެ ދިފާޢުގަ ހަނގުރާމަ ކުރަން ދިޔަ. އަނެއްކާ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުން ވަނީ މި ޣައްޒާގެ ހޮސްޕިޓާތަކަށާ، މިސްކިތްތަކަށާ، ޔޫއެންނުން އިނގޭތޯ ހިމާޔަތް ލިބޭނެ ކަމަށް ބުނެފަ ހުރި އިމާރާތްތަކަށް ޓާގެޓްކޮށްގެން ބޮން އަޅަމުން ދިޔަ އެތަންތާގެ ތެރޭގަ ފިލައެއް މި ޔަޙްޔާ ސިންވާރު ވީ، ރަޙިމަހުﷲ، ވީ އެހެން ބުނެ ބޮން އަޅަމުން މިދަނީ. އިނގޭތޯ އެހެން ބުނެ ބޮން އަޅަމުން ދިޔައިރުގަ މުޅި ދުނިޔެއިން ހާމަވެގެން ދިޔައީ މި ޙަމާސްގެ ލީޑަރު ޔަޙްޔާ ހުންނެވީ ހަމަ މީހުން މި ހަނގުރާމަވެރިންގެ ތެރޭގަ މައިދާނުގަ. އިނގޭތޯ އަނެއްކާ ދެންމެ ޝޭޚް ސަލާމް ވަރަށް ރަނގަޅަށް ސިފަވެސް ކޮށްދެއްވައިފި. މި ޔަޙްޔާ ސިންވާރުގެ އެންމެ ފަހު ވަގުތުގަ އެއްއެއް ހަމަ ނެތިގެން ބުރިވެގެން ދިޔުމަށްފަހުގަ ވަރަށް ބޮޑަށް ޒަޚަމްވީމަ ދެން އޮތް އަތުން ދަނޑިބުރިއަކުން އިޒްރޭލުގެ ޑިފެންސް ފޯސްގެ ޑްރޯން ހަމަލާ ދެމުން ދިޔަ. އިނގޭތޯ ބައެއް މީހުން ސުވާލު ކުރޭ، ކީއްވެގެން ހެއްޔޭ ޔަޙްޔާ ސިންވާރު ރަޙިމަހުﷲ ނިޔާވީމަ ޣައިބަށް ކަށުނަމާދު ނުކުރުނީ؟ އަޅުން މިދަންނަވާ ވާހަކަޔަކީ މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ މި. އިނގޭތޯ މިހާރު ދީނުގެ ފިޤުހާ އަދި ދީނުގެ މަޢުލޫމާތު އަޅުންމެންގެ އާއްމުންނަށް އެބަޖެހޭ ފޯރުކޮށްދޭން. ހަނގުރާމައިގެ މައިދާނުގަ ޝަހީދުވެގެން ދާ މި މުޖާހިދުންގެ މައްޗަށް ކަށުނަމާދު ކުރުމަކީ ދީނުގެ ތެރެއިން އޮންނަ ކަމެއް ނޫން. މިސާލަކަށް ބަދުރު ހަނގުރާމައިގަ ޝަހީދުވެގެން ދިޔަ ޞަޙާބީންގެ މައްޗަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަށުނަމާދެއް ނުކުރައްވާ. އަދި އެ ޝަހީދުންގެ ހަށިތަކަކީ ހަމަ އެ މައިދާނުގަ ވަޅުލެވޭ ހަށިތަކެއް. އިނގޭތޯ؟ ދެން މިއާ ހަމަ ޚިލާފް ޙަމާސްގެ ކުރީގެ ލީޑަރު އިނގޭތޯ؟ މި އަނެއް އިސްމާޢީލް ހަނިއްޔާ. އިސްމާޢީލް ހަނިއްޔާ ހުންނެވި ބޭރު ގައުމެއްގަ ހަނގުރާމައިގެ މައިދާނުގަ އެކަމުގަ ހަމަ ގަތުލު ކުރެވުނީ. ﷲ ރަޙްމަތުގަ އިންޝާﷲ ޝަހީދަކަށް ވެގެންދާނެ. އެކަމަކު ޔަޙްޔާ ސިންވާރަކީ ހަނގުރާމައިގެ މައިދާނުގަ ހަނގުރާމަ ކުރަމުން ދަނިކޮށް ޝަހީދުވި ފަރާތެއް. އެ މުޅިން ތަފާތު މި ކަންކަން. އެހެންވީމަ ވަކި ބަޔަކު ވަކި ކަމަކަށް އަމާޒުކޮށްގެން މިވެނި ކަމެއް ނުކުރޭ، މި ޝޭހުންނަށް މިވެނި ވާހަކަ ނުދައްކައޭ ބުނީމަ އަޅުގަނޑުމެން ޖެހޭ ބަޔަށްވުރެ ހޭލުންތެރި. އިނގޭތޯ މިކަންކަމުގަ ޝަރުޢީ ހަމަތަކާ މިންގަނޑުތައް އެބައޮވޭ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މި ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ ދެބޭފުޅުންގެ ހަމަ ވަރަށް މުހިއްމު ވާހަކަ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ހަމަ ލިބިގެން މިދިޔަ. ޝޭޚް މި އަޅުގަނޑު ހަމަ ޝޭޚް އަބްދުއްސަލާމް ހަވާލުކޮށްލަން ހަމަ އެންމެ ފަހު ބަހަކަށް އިނގޭތޯ މި ޣައްޒާގެ ހާލަތާ ގުޅޭ ގޮތުން ހަމަ ވިދާޅުވެ އެންމެ ފަހު ބަހަކަށް. ކީކޭތޯ ދަންނަވާނީ؟ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒަމާނުގަ، މި ދުވަސްވަރުގަ އެއިލާހު ޚިޔާރު ކުރައްވާފައިވާ އަހުލުވެރިންނޭ. ކޮންމެ މީހަކަށް ﷲ މަގުގަ ޝަހީދެއް ނުވެވޭނެ. ކޮންމެ މީހަކަށް އެ ނިޢުމަތެއް ނުލިބޭނެ. އަޅުގަނޑުމެން މި އުޅޭ އަރާމު ދިރިއުޅުމާ އުފަލާ މީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑުމެންގެ ނިމުން އަންނާނީ ކިހިނެއްކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެކަމު އެ ބިމުގަ އަދި މުސްކުޅި އުމުރަށް މީހަކު ދިޔަޔަސް އަދި ތުއްތު ކުއްޖެއް ކަމުގަވެސް ކޮންމެ މީހަކީ ވެސް ކޮންމެ ވަގުތެއްގަވެސް އޭނަގެ ފުރާނަ ހިނގާދާނެ ކަމުގެ ބިރުވެރިކަމެއްގެ ތެރޭގަ ހުންނަން ޖެހިފައިވާ މީހެއް. 7 އޮކްޓޯބަރުގެ ހާދިސާ ފެށުނު ހިސާބުން އޮތޭ ދެ މަގެއް. އެއްމަގަކީ ބިންގަރާސްތަކުން ލައިގެން ގޮސް ކައިރި ބޮޑެތި ގައުމުތަކަށް މިސުރު ކަހަލަ ތަންތަނަށް ވަދެ ސަލާމަތްވުން. އިނގޭތޯ؟ އަނެއް ގޮތަކީ އެތިބިތާގަ ތިބެގެން ﷲ ގެ ސުވަރުގެއާ ހަމަޔަށް ދަތުރުކުރުން. އެހެން އެގޮތުގަ ހިފާފަ އޮތް ރައްޔިތެއް ޣައްޒާގެ ރައްޔިތަކީ. އެހެން އެ ކުރަމުންދާ ހިތްވަރަކީ އެއީ ކޮންމެ މީހަކަށް ކުރެވޭނެ ހިތްވަރެއް ނޫން. އެއީ މި ނުކުރެވިގެން އުޅޭ ކަމަކީ. ކިތައް ބާރުގަދަ އިސްލާމީ ޤައުމުތޯ މިއޮތީ. އަޅުގަނޑުމެން އަތުގަ އެބަހުއްޓޭ އެކި ކަހަލަ މި ޒަމާނީ ހަތިޔާރުތަކާ ވަސީލަތްތައްވެސް، ލަޝްކަރުތައްވެސް ބިޔައޭ ބޮޑެއްޗޭ. އަޅުގަނޑުމެންނަށް ކުރެވުނީ ކީއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ގާބުރިޔަކުން ހިލަބުރިޔަކުން ކަމުގަ ވިޔަސް، އަދި ދަނޑިބުރިޔަކުން ކަމުގަ ވިޔަސް، އަދި ސާޅަނގަޔަކުން ކަމުގަ ވިޔަސް، ފޮނުވާލާ އުންޑަޔަކުން ކަމުގަ ވިޔަސް، އެ ކުރަމުންދާ ހިތްވަރު އިނގޭތޯ. އެއީ އަސްލު އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ އޮންނަން ވާނެ ނިޔަތެކޭ. ބައްލަވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި އެކަލޭގެފާނު ބަޔާންކުރެ ކޮންމެ ހަނގުރާމަޔަކަށް ނިކުންނަ އިރުގަ ލަޝްކަރާއެކު ތިމަންކަލޭގެފާނު ނިކުމެވަޑައިގަތުމަށް އުއްމީދު ކުރައްވަމޭ. ތިމަންކަލޭގެފާނު ކޮންމެ ހަނގުރާމަޔަކަށް ނިކުމެވަޑައިގަންނަވައިފި ކަމަށް ވާނަމަ، އެ އުނދަގުލާ ދަތި ނުވަތަ މި ބިރުވެރިކަން ތަޙައްމަލު ކުރަން ޖެހޭ ބަޔަކު މުސްލިމުންގެ ތެރޭގަ ނުތިބޭނެ ނަމަ، ކޮންމެ ފަހަރަކު އެކަލޭގެފާނު ލަޝްކަރު ތެރޭގަ ހުންނަވަން ޖެހުނީމަ. އެހެނަސް އެގޮތް ބޭނުންވެލައްވަ، އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ، ﷲ ގަންދެއްވާ ހުވާ ކުރައްވާ ވިދާޅުވަމޭ. މުޙައްމަދުގެފާނުގެ ނަފްސު އެ އިލާހުގެ އަތްޕުޅުގެ ދަށުގަވާ އިލާހު ގަންދެއްވާ ހުވާ ކުރައްވާ ވިދާޅުވަމޭ. ތިމަންކަލޭގެފާނުގެ އުއްމީދަކީ، އެދުމަކީ، ބޭނުންފުޅަކީ، ﷲ ގެ މަގުގަ ޝަހީދުވެގެން ދިޔުމަށްފަހުގަ، އަނެއްކާވެސް އެނބުރި ވަޑައިގެން، އަނެއްކާވެސް ޝަހީދުވެގެން ގޮސް، އަނެއްކާވެސް އެނބުރި ވަޑައިގެން، އަނެއްކާވެސް ޝަހީދުވެ ވަޑައިގެންނެވުމޭ. ޞައްޙަ ޙަދީޘެއް މި އިނގޭތޯ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވީ ދާންމަތިކޮޅުގަ. ހަނގުރާމާގެ މައިދާނެއްގަ ނޫން. އެކަމް އެކަލޭގެފާނުގެ އުއްމީދުފުޅެއް، އެދުންފުޅެއް އެއީ އެ ފުރުޞަތު ލިބޭނެ ނަމަ، ޝަހީދެއް ގޮތުގަ ޝަހީދުވެގެން ވަޑައިގެންނެވުން. ހަމަ އެގޮތަށް ޚާލިދު ބިން ވަލީދު ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ވިދާޅުވި އަވަހާރަވުމުގެ ދާންމަތިކޮޅުގަ އޮންނަވާ، 100އަށްވުރެ ގިނަ ހަނގުރާމަ ތިމަން ކުރައްވައިފީމޭ، ޝަހީދުވުމުގެ އުއްމީދުގަ. ޝަހީދެއްކަމުގަ ވެވޭތޯ. އެކަމަކު އެ ފުރުޞަތެއް ނުލިބުނޭ. ތިމަންގެ ހަށިގަނޑުގަ އެންމެ ތަންކޮޅެއްވެސް ނުވާނެ ޢަދުއްވުންގެ ހަތިޔާރުތަކުން ފާރު ނުވާ، ނުވަތަ މި ލަކުނު ނުލާ. މިވެނި ހަނގުރާމައެއްގަ ތިމަންކަލޭގެފާނުގެ އަތްޕުޅު ނުވަ ކަނޑި ބިނދިގެން ދިޔަ، ކަނޑި ބިންދައިގެން ދަނީ. އިނގޭތޯ ހަނގުރާމަ ކުރައްވަން ކާފަރުންގެ ބޯތައް ބުރި ކުރައްވަމުން ކުރަމުން ގޮސް ކަނޑީގެ ފަންވަރު ގޮސްގެން މިސާލަކަށް. އެހެންވީމަ އެބޭކަލުންނަށް އެ ފުރުޞަތެއް ލިބިވަޑައެއް ނުގެންނެވި. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިޔާރު ކުރައްވާ ހޮއްވަވާ ބަޔަކަށް އެ ފުރުޞަތު ލިބިގެންދާނެ. އަޅުގަނޑު ދަންނަވާނީ މިއަދު ދުނިޔޭގަ އޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިޔާރު ކުރައްވާފައިވާ އުއްމަތޭ ރައްޔިތޭ އެއީ ޣައްޒާގެ އަހުލުވެރިންނަކީ. އެހެންވީމަ އެ އަޚުންގެ، އެ އުޚްތުންގެ، އެ އުފުލަމުންދާ ކޮންމެ ވޭނަކާ އެ ކެކުޅުމަކީ އެއީ ހަމަ ހެޔޮ ދަރުމަ. އަނެއްކޮޅުން އޭގެ ތެރެއިން އިރާދަ ކުރެއްވިއްޔާ ދުނިޔެ ދޫކޮށްދިޔަ ކޮންމެ ފަރުދަކީ އެއީ ﷲ ޙަޟްރަތުގަ ޝަހީދެއްކަމުގަ ލިޔުއްވިގެން ދާނެ. ޝުކުރަން އިނގޭތޯ ޝޭޚް ފިކުރީ، ޣައްޒާގެ ހާލަތު މި މައުޟޫޢާ ގުޅޭ. އަދި ހަމަ ނިންމާ ވަގުތު ސޮތި އަޅުގަނޑު ކުރުކޮށް ދަންނަވާލަން މަސައްކަތް ކުރާނަން. އެހެން މިދަނީ އަޅުގަނޑު ވަރަށް ފަހުން ފެނިގެން ދިޔަ ދެން މިކަހަލަ ވީޑިއޯތަކާ ހަމަ އެ ހާލަތު ދައްކާދޭ މަންޒަރުތައް ވަރަށް ގިނަ އެބަ ފެނޭ. އިނގޭތޯ؟ އަޅުގަނޑު ފެނިގެން ދިޔައީ ޣައްޒާގެ މުސްލިމް، އުމުރަށް ބަލައިފިނަމަ 13، 14 އަހަރުގެ ކުއްޖަކު ބަޔަކު މީހުން އުފުލައިގެން ގެންނަނިކޮށް، ދެން އެ ކުއްޖާގެ ކަނދުރާއަށް ވަޒަނެއް އަރާފަ. އިނގޭތޯ؟ އޭރު އެ ކުއްޖާ ގޮވަމުން ދޭ ތިމަންނަ ﷲ ތަޢާލާ ދުނިޔޭގަ ލެހެއްޓެވީ މިހާރު މަޣްރިބް ނަމާދު ޖެހިފައި ނަމާދު ކުރުމަށްޓަކައި. ތިމަންނަ މަޣްރިބް ނަމާދު ކުރަން ފުރުސަތު ދޭށޭ. އޭރު މި ވައްދަނީ ދެން އެތާގަ އޮތް ހޮސްޕިޓަލެއް ތަންތަނެއް މިހާރަކު ނެތް ޣައްޒާ އިނގޭތޯ. އެ ތަންތަން ހަލާކުކޮށްލައިފި. އެކަމަސް އެ ދެވުނު ޚިދުމަތެއް ދޭން އެތާ ތިބި ބަޔަކު ޒަޚަމްވެފާ މީހުންނަށް ހަމަ އެޓެންޑް ކުރަމުން މިދަނީ. އެކުއްޖާ ގޮވަމުން އެދަނީ ތިމަންނަ ނަމާދު ކުރަން ފުރުސަތު ދޭށޭ. އޭރު މިއޮތީ ޒަޚަމްވެގެން ކަނދުރާއަށް ވަޒަނެއް އަރާފަ އިނގޭތޯ. މިފަދަ މި ވަރުގަދަ އީމާނީ މިއަދު މުސްލިމުންގެ ތެރެއިން ފެނިގެން މިދަނީ މިފަދަ މައިދާންތަކުން. އަޅުގަނޑުމެން މުސްލިމުން މީގެން އިބްރަތް ހާސިލްކޮށް، އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް، އޭގެ ތެރޭ އެއްކަމަކީ ދުޢާ ކުރުން. އަޅުގަނޑުމެން ކެނޑިނޭޅި، އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާފިން ހޭލުންތެރި ކުރުވަން ޖެހޭ އެބަ، ބޮއިކޮޓް ކުރަން ޖެހޭ، މި ހުރިހާ ކަމެއް ކުރަން ޖެހޭ އެބަ. މިއަދު އަސްލު ޣައްޒާގަ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އެ މަރުވަމުންދާ، އެ ޝަހީދުވަމުންދާ ދިޔުމަކީ، އެ މުޅި އުއްމަތަށްޓަކާ އެ ކުރެވޭ ހަނގުރާމައެއް ކުރާ ކަމެއް އިނގޭތޯ. ޣައްޒާގެ ނުވަތަ ފަލަސްޠީނުގެ މި މައްސަލައަކީ އަޅުގަނޑު މުޅި އިސްލާމީ އުއްމަތާ ގުޅިފާ މައްސަލައެއް. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ ދެއްކުމަކަށް ނިމުމެއް ނެތް. އިންޝާﷲ އަނެއްކާ ކުރިއަށް ހުރި ތާގަސް މި ވާހަކަތައް ދައްކަމުންދާ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން. އަޅުމެންނަށް މިއަދު މާޝާﷲ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް ލިބިގެން މިދިޔައީ. އަޅުމެންގެ 29 މިނިޓް މި ސިލްސިލާގެ ހުރިހާ ޕްރޮގްރާމް ވެސް މި ޖަމިއްޔަތު ސަލަފްގެ ޔޫޓިއުބް ޗެނަލަށް އަޅުމެން އަޕް ކުރަމުން މިދަނީ. އަޅުގަނޑު އެދެން ޚާއްޞަކޮށް މި ޕްރޮގްރާމް ތަކުރާރުކޮށް ތިބޭފުޅުން ބެއްލެވުމަށް އިނގޭތޯ. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.